ثمانية أيام حسوما فترى القوم فيها صرعى كأنهم أعجاز نخل خاوية فهل ترى لهم من باقية؟ صدق الله العظيم. بسم الله الرحمن الرحيم. السلام عليكم. ފާފު ނިލަންދޫ ކައުންސިލް މުވައްޒަފުންގެ މަދަހަ މުބާރާތް 1447 ދުރާ ގާތުން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ. އަދި އަޅުގަނޑު މި ދަންނަވާލަނީ މިރޭގެ މި މުބާރާތް ކުރިއަށްދާނެ ގޮތުގެ އެޖެންޑާ. މުބާރާތް ފެށުމުގެ ގޮތުން ކީރިތި ޤުރުއާން ކިޔެވީ މަރިޔަމް ނަވްހާ ނަސީމް. އަދި ދެން ކުރިއަށް އޮތީ މި މުބާރާތް ތައާރަފް ކުރުމުގެ ގޮތުން ވާހަކަ ދެއްކުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ ނިލަންދޫ ކައުންސިލްގެ ސެކްރެޓަރީ ޖެނެރަލް އަލީ ހައިތަމް. بسم الله الرحمن الرحيم. ﷲ އަށް ޙަމްދު ކުރަން، ރަސޫލާ ޞަލަވާތް ކިޔަން، މި ޞަލަވާތު ސަލާމުގައި ކަލޭގެފާނުގެ އަޞްޙާބުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މުބާރާތް ކޮށްދެއްވުމަށް ވަޑައިގެން އިންނެވި ފާފު އަތޮޅު ހޮސްޕިޓަލުގެ ކްލިނިކަލް ނާސް މަރިޔަމް އަޙްމަދު، ފާފު ނިލަންދޫ ކައުންސިލްގެ ނައިބު ރައީސް، ފާފު ނިލަންދޫ ކައުންސިލްގެ ކައުންސިލަރުން، ޑަބްލިއުޑީސީގެ ރައީސާ އަދި ހުރިހާ މެމްބަރުން، އަދި މުބާރާތުގެ މި އިންސާފު ކޮށްދެއްވުމަށް ވަޑައިގެން ތިއްބެވި ފަނޑިޔާރުން، އަޅުގަނޑުގެ ހުރިހާ މުވައްޒަފުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިރޭ ކުރިއަށް މިދަނީ ފާފު ނިލަންދޫ ކައުންސިލުން އިންތިޒާމުކޮށްގެން ބާއްވާ ފާފު ނިލަންދޫ ކައުންސިލްގެ މުވައްޒަފުންގެ މަދަހަ މުބާރާތް 1447. މީ ނިލަންދޫ ކައުންސިލުން ވަރަށް ހާއްސަ އަހައްމިޔަތުކަމެއް ދީގެން ކޮންމެ އަހަރަކުވެސް ބާއްވަން ހަމަޖެހިފައިވާ މުބާރާތެއް. މިރޭގަ މި ކުރިއަށްދަނީ މީގެ ދެވަނަ މުބާރާތް. މި މުބާރާތް ބޭއްވުމުގެ މަޤްޞަދަކީ މުވައްޒަފުން މެދުގަ ދީނަށް ލޯބި އިތުރުކުރުމާ، އަދި މުވައްޒަފުންގެ މެދުގަ އޮންނަ ގުޅުން ބަދަހި ކުރުމާ ވަރުގަދަ ކުރުން. އަދި މީގެ އިތުރުން އެއް މުވައްޒަފު އަނެއް މުވައްޒަފަށް ކުރާ އިތުބާރާ ގާތްކަން ވަރުގަދަ ކުރުން ވެސް މީގެ މަޤްޞަދުތަކުގެ ތެރޭގަ ހިމެނޭ. މި މުބާރާތް ކުރިއަށްދާނީ މައިގަނޑު ދެބަޔަކަށް ބަހާލައިގެން. ފުރަތަމަ އޮންނާނީ މި ސޯލޯ މަދަހަ ތަކުގެ ބައި، ވަކިވަކި މަދަހަ. އަދި އޭގެ ފަހުން އޮންނާނީ ގުރޫޕް މަދަހަތައް. ކައުންސިލްގެ ކައުންސިލަރުންނާ ޑަބްލިއުޑީސީ މެމްބަރުން ހިމެނޭ ގޮތަށް ކައުންސިލްގެ މުވައްޒަފުން ހަ ސެކްޝަނެއް ގޮތުގަ މި މުބާރާތުގަ ވާދަކުރާނެ. އެހެންވީމަ ޖުމުލައެކު އިންޑިވިޖުއަލް ސޯލޯ 18 މަދަހަ އަދި މީގެ އިތުރުން ގުރޫޕް މަދަހައިގެ ހަ މަދަހަ މިރޭ ކުރިއަށް ގެންދާނެ. ނިންމާލުމުގެ ކުރިން މި މުބާރާތް ޝަރަފުވެރިކޮށްދެއްވުމަށް ވަޑައިގެން ކަމަށްޓަކާ މަރިޔަމް އަޙްމަދަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި ވަރަށް ކުއްލި ގޮތެއްގަ އެންގެވުމަށް އިޖާބަދީ، މި އިންސާފު ކޮށްދެއްވުމަށް ފަނޑިޔާރު ފޮނުވަދިނީތީ ފާފު އަތޮޅު ތައުލީމީ މަރުކަޒަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ. އަދި ދެން ކުރިއަށް އޮތީ މުބާރާތް ފެށުމުގެ ގޮތުން ހުށަހަޅާ މަދަހައެއް. މި މަދަހަ ހުށަހަޅަދޭނީ ފާފު އަތޮޅު ތައުލީމީ މަރުކަޒުގެ ދަރިވަރުން ކަމުގަވާ ޝަޔާން އަޙްމަދު ރަޝީދު އަދި ޒަހާ އިސްމާއިލް ނަސީރު. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. يا نبي سلام عليك، يا رسول سلام عليك، يا حبيب سلام عليك، صلوات الله عليك. صل على النبي وتبسم، ده النبي تبسم وتبسم، ده النبي تبسم. اللهم صل عليه. قلبي المديم كلما صلى عليك وسلم ذاق السعادة مغرما، يا سيدي يا محمد. صلوا عليه. شفيع الأمة. بذكر الرسول تشحذ الحمة. يا ربي بجاه النبي أزح الأمة. يا ربي بجاه النبي أزح الأمة. قمرون، قمرون، قمر سيدنا النبي قمرون. وجميل، وجميل، وجميل سيدنا النبي وجميل. محمد نبينا بنور هدينا. من مكة حبيبي نور سطع المدينة. من صلى صلاته وتحلم صفاته، يا بخت اللي في ظل ماشي يشفع له في مماته. صل على محمد. السلام عليك يا رسول الله. السلام عليك يا حبيبي يا نبي الله. السلام عليك يا رسول الله. السلام عليك يا حبيبي يا نبي الله، يا رسول الله. ޝަޔާން އަދި ޒަހާ ހުށަހަޅައިދިން ވަރަށް ރީތި މަދަހައެކޭ ނުދެންނެވޭނެ ދެއްތޯ؟ މަދަހަ ތަކަކަށް ފަހު. އަދި މިހާރު މިއޮތީ ތިޔަ އިންތިޒާރު ކުރަމުންދާ ވަގުތު އައިސް ޖެހިފަ. ރަށު ކައުންސިލްގެ ޓީމުތަކުން އެކިއެކި ބައިވެރިން ތަފާތު އެކި ރާގަށް ހިތްގައިމު މަދަހަތަކެއް ހުށައެޅުމަށް އެތިބީ ހަމަ ތައްޔާރަށް. ވަރަށް ބޮޑަށް މާފަށް އެދެން، އެޖެންޑާގައި ވަރަށް މުހިއްމު ނަންބަރެއް ހަނދާނުން ކައްސާލައިގެން މި ދިޔައީ. އަދި މިހާ ހިސާބުން އަދި މަދަހަތަކަށް ދިޔުމުގެ ކުރީގަ ރަސްމިއްޔާތުގަ ދެން ކުރިއަށް މިއޮތީ މި ރަސްމިއްޔާތުގަ ޝަރަފުވެރި މެހްމާނުގެ ވާހަކަފުޅު ދެއްކެވުން. އެގޮތުން ޝަރަފުވެރި މެހްމާން މަރިޔަމް އަޙްމަދު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ﷲ އަށް ޙަމްދު ކުރަން، ރަސޫލާ ޞަލަވާތް ކިޔަވަން، އަދި މި ޞަލަވާތާ ސަލާމްގައި އިތުރު ކަލޭފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. މި ރަސްމިއްޔާތުގެ އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އެންމެ ފުރަތަމަ ކަމަކަށް ހަމަ އަޅުގަނޑަށް މި ފުރުޞަތު ދެއްވީތީވެ ހަމަ ނިލަންދޫ ކައުންސިލްގެ އިސް ވެރިންނަށް ވަރަށް ހާއްސަ ޝުކުރެއް، އަޅުގަނޑުގެ އިޚްލާޞްތެރި ޝުކުރު ރައްދުކުރަން. އަޅުގަނޑުމެން އެންމެންވެސް ޤަބޫލު ކުރާ ގޮތުގަ ރަށު ކައުންސިލަކީ ރަށުގެ ތަރައްގީއާ ރަށުގެ ރައްޔިތުންގެ ކުރިއެރުމަށް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރާ ކައުންސިލެއް. ހަމަ އެގޮތަށް އެ ކުރާ މަސައްކަތްތަކުގެ ތެރެއިން ހަމަ އެ މަސައްކަތް ކުރަމުންދާ މުވައްޒަފުން ވެސް ހަމަ ހަނދާނުގަ ބަހައްޓައިގެން ކަންތައްތަކެއް ކުރަމުންދާ ކައުންސިލެއް. އެގޮތުން މުވައްޒަފުންގެ ކުރިއެރުމާ، މުވައްޒަފުންގެ ކުރިއެރުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރޭ. މުވައްޒަފުންގެ ހުނަރު ކުރިއެރުވުމާ، މުވައްޒަފުންގެ އެކި އެކި ގޮތްގޮތުން މުވައްޒަފުންގެ ތަރައްގީއާ މިކަންކަމަށް ވެސް ވަރަށް ގިނަ މަސައްކަތެއް އެބަ ކުރެވޭ. އޭގެ ހެއްކެއް ކަންނޭނގެ މިރޭގަ މި ފެށޭ މަދަހަ މުބާރާތަކީ. މި މަދަހަ މުބާރާތުގެ ސަބަބުން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި ފަންނުގެ ވަރަށް ބައިވަރު ހުނަރުވެރިންތަކެއް ފެނިގެން ދާނެ. ކުރިން އަޅުގަނޑުމެންނަށް މި މުވައްޒަފުންގެ ފަރާތުން ހަމައެކަނި މި މުވައްޒަފުން ރަނގަޅީ މަސައްކަތަށޭ ބުނެލުމުގެ ބަދަލުގަ އިތުރު ހުނަރުތަކެއް ވެސް ހުރި މުވައްޒަފުންތަކެއް މިތާގަ ތިބިކަން އަޅުގަނޑުމެންނަށް މިރޭ ދޭހަވެގެން ދާނެ. އެހެންމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ މި މަދަހަ މުބާރާތަކީ ރަށު ކައުންސިލުން ކުރިން އެސްޖީގެ ވާހަކައިގަ ފާހަގަ ކުރިހެން ވަރަށް ބޮޑު އަހައްމިޔަތުކަމެއް ދީގެން ކުރާ ކަމެއް ގޮތުގަ އެސްޖީ ވެސް ފާހަގަ ކުރި. އެކަން މިރޭގަ މި ސްޓޭޖުގެ ފަހަތުން ވެސް ފެންނަން އެބަ ހުރި. ވަރަށް ބޮޑަށް ތައްޔާރުވެގެން ގްރޫޕްތައް ހެދިގެން، ގްރޫޕްތަކުން ވެސް ހަމަ މިކަމަށް މުވައްޒަފުން ވެސް ވަރަށް ބޮޑަށް ތައްޔާރުވެގެން ކުރާ ކަމެއް ގޮތުގަ އެބަ ފެނިގެން ދޭ. މީގެ އެންމެ ބޮޑު އެއް މަޤްޞަދެއް ގޮތުގަ އެސްޖީ ވެސް ފާހަގަ ކުރެއްވީ މުވައްޒަފުންގެ މެދުގަ އޮންނަ ގުޅުން ވަރުގަދަ ކުރުން. އެ ގުޅުން ވަރުގަދަ ކުރުމާ އެކު އޭގެ ސަބަބުން އަޅުގަނޑު ގަބޫލު ކުރަނީ އޭގެ އަސަރު ހަމަ މުވައްޒަފުން އެދޭ ހިދުމަތަށް ވެސް ކުރާނެ ކަމަށް. އެއީ ކަންނޭނގެ އަޅުގަނޑުމެން އެންމެންގެ ވެސް އެންމެ ބޮޑު ބޭނުމަކަށް ވާންވީ. މިކަހަލަ މުބާރާތްތައް ނޫނީ މިކަހަލަ ހަރަކާތްތައް ބާއްވައިގެން އެ މަޤްޞަދު ހާސިލް ކުރުމުން އޭގެ ސަބަބުން އަޅުގަނޑުމެން ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ހިދުމަތަށް މީގެ އަސަރު ކުރަންވީ. އެ ހިދުމަތް ފޯރުކޮށްދިނުމުގަ އެއް މުވައްޒަފަކު އަނެއް މުވައްޒަފަކަށް އެ އެއްބާރުލުން ދޭށޭ. އެއްބާރުލުން ދީ އެއް މުވައްޒަފަކު އަނެއް މުވައްޒަފަކާ ގުޅިގެން ހިދުމަތް ދިނުން، ހިދުމަތްތައް މުވައްޒަފުންނަށް މި ރައްޔިތުންނަށް ލިބޭ ހިދުމަތްތައް އަވަސް ކުރުން. އެ މަޤްޞަދުގަ މިކަހަލަ މުބާރާތްތައް ބޭއްވޭ ކަމަށް ވާނަމަ، ވަރަށް ރަނގަޅަށް ކަންތައްތައް ކުރިއަށް ދާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އެހެންމަ ކުރިއަށް ހުރި މަދަހަތަކާ ތިބޭފުޅުންނާ ހުރި ހުރަހަކަށް އަޅުގަނޑު ވާކަށް ނެތިން. އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނީ ހުރިހާ ބައިވެރިންނަށް ވެސް ހަމަ ކާމިޔާބީއަށް އެދެމުން. އަދިވެސް އެއްފަހަރު ހަމަ މި ފުރުޞަތު އަޅުގަނޑަށް ދެއްވީތީވެ ހަމަ ރަށު ކައުންސިލްގެ ވެރިންނަށް ހަމަ ވަރަށް ހާއްސަ ޝުކުރެއް ރައްދު ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ ޝަރަފުވެރި މެހްމާން. އަދި މިހާރު މިއޮތީ ތިޔަ އިންތިޒާރު ކުރާ ވަގުތު ޖެހިފަ. ރަށު ކައުންސިލްގެ ޓީމްތަކުން އެކިއެކި ބައިވެރިން ތަފާތު އެކި ރާގަށް ހިތްގައިމު މަދަހަތަކެއް ހުށަހަޅަމަށް ހަމަ ތައްޔާރަށް ތިބިކަން ފެންނަމުން މިދަނީ. ކޮންމެ ޓީމަކުން ވެސް ބުނަނީ އަނެއް ޓީމަށްވުރެ، ވަކި އެ ޓީމުތަކުން ހުށަހަޅާ ހުށަހެޅުމަށްވުރެ އަހަރެމެންގެ ޓީމު ހުށަހަޅާ ހުށަހެޅުން މާ ފުރިހަމަވާނެ ކަމަށް. އެހެންކަމުން ލަސްނުކޮށް މި ބަޔާގެން ކުރިއަށް ދާނެ. އަދި މި މުބާރާތުގެ އެންމެ ފުރަތަމަ ފެނިގެން ދާނީ ޓީމްތަކުގެ ވަކިވަކި ބައިވެރިންގެ ހުށަހެޅުން. އެގޮތުން މި ބައިގަ އެންމެ ފުރަތަމަ މަދަހަ ހުށަހަޅާނީ މުނިސިޕަލް ސަރވިސްގެ ޓީމުން މުނީރާ އިބްރާހިމް. ހުށަހަޅާ މަދަހައިގެ ނަމަކީ ނަފްސު ހޭލައްވާލަދޭށޭ. އައްސަލާމު ޢަލައިކުމް. ނަފުސު ހޭލައްވާލަދޭށޭ، އަންނަނީ ރަމަޟާން ކަރީމް. ޣަފުލަތާ ވަކި ކޮށްލަދޭށޭ، އަންނަނީ ރަމަޟާން ކަރީމް. ދެއްވި ފޯރުންތެރިކަމާއެކު ވެސް ތަދާ ހައިހޫނުގަ. ދެއްވި ފޯރުންތެރިކަމާއެކު ވެސް ތަދާ ހައިހޫނުގަ. ކެއްކުރަން ތަމްރީނު ދޭށޭ، އަންނަނީ ރަމަޟާން ކަރީމް. ނަފުސު ހޭލައްވާލަދޭށޭ، އަންނަނީ ރަމަޟާން ކަރީމް. ނުނިޔަތާ ކިބުރާ ބޮޑާކަން ނަފުސުތަކުގަ ރޯކުރާ. ނުނިޔަތާ ކިބުރާ ބޮޑާކަން ނަފްސުތަކުގަ ރޯކުރާ. ގިނި މުޅިން ނިއްވާލަދޭށޭ، އަންނަނީ ރަމަޟާން ކަރީމް. ނަފުސު ހޭލައްވާލަދޭށޭ، އަންނަނީ ރަމަޟާން ކަރީމް. ޣަފުލަތާ ވަކި ކޮށްލަދޭށޭ، އަންނަނީ ރަމަޟާން ކަރީމް. ޝުކުރިއްޔާ. ވަރަށް ފުރިހަމަ ހުށަހެޅުމެއް ދެއްތޯ؟ ޔަގީނުވެސް މަދަހަ އަޑުއަހަމުން ދިޔައިރު ހަމަ ރޯދަމަހުގެ ހަނދާންތައް އާވެގެން ހިނގައްޖެ. އަދި ދެން މަދަހަ ހުށަހަޅާދޭނީ ކައުންސިލަރުން އަދި އަލިފް ތާ މީމް ކާފް ޓީމްގެ ފަރާތުން އަޒްމީރާ އިބްރާހިމް. ހުށަހަޅާދޭ މަދަހައިގެ ނަމަކީ ފުއްސެވުމުގެ މަސް ރަމަޟާން އައީމަ. ފުއްސެވުމުގެ މަސް ރަމަޟާން އައީމަ، އިސްކުރަމޭ އަޅު ޙަމްދާ ސަނާ. ފުއްސެވުމުގެ މަސް ރަމަޟާން އައީމަ، އިސްކުރަމޭ އަޅު ޙަމްދާ ސަނާ. ލޮލުފިޔަ ނުޖަހާ ރޭ އަޅުކަމުގަ، ރުއްސެވުމަށް އެދި ޔާ ރައްބަނާ. ފުއްސެވުމުގެ މަސް ރަމަޟާން އައީމަ، އިސްކުރަމޭ އަޅު ޙަމްދާ ސަނާ. 1000 މަހުގަ ކުރެވޭ އަޅުކަން، އެއްވަރު ނުވެޔޭ އެއްރޭ އަޅުކަން. އެއްފަހަރާ ހުރިހާ ޚަލްޤުތަކުން، ދެއްވަން އެދުނަސް ދެއްވާ ހެޔޮކަން. ދެއްވާށި އެރޭގަ ހުރި މޮޅުކަން، ދަންނަވަމޭ އެދި ޔާ ރައްބަނާ. ފުއްސެވުމުގެ މަސް ރަމަޟާން އައީމަ، އިސްކުރަމޭ އަޅު ޙަމްދާ ސަނާ. ނަރަކައިގެ ދޮރެއް ނަމަ ތަޅުލެވިފަ، ދޮރު ޖަންނަތުގަ ހުޅުވާލެވިފަ. ރަޙުމަތުގެ މިޔަ ބޯވާރޭގަ، މަޣުފިރަތުގެ މޭވާގަސް އިންދާ، މަޙުޝަރުގަ މޭވާ އޭގެ އަދާ، މިހުރީ މިއަޅާ ޔާ ރައްބަނާ. ފުއްސެވުމުގެ މަސް ރަމަޟާންމާ، އިސްކުރަމޭ އަޅު ޙަމްދާ ސަނާ. ލޮލުފިޔަ ނުޖަހާރޭ އަޅުކަމުގަ، ރުއްސެވުމަށް އެދި ޔާ ރައްބަނާ. ފުއްސެވުމުގެ މަސް ރަމަޟާންމާ. ޝުކުރިއްޔާ. އަނެއްކާވެސް ބުނެލަން އޮތީ އެކަކަށް ދޫކުރާނެ އަނެކަކު ނެތޭ. ވަރަށްވެސް ފުރިހަމައީ އެ ހުށައެޅުންތައް. ބައެއް ފަހަރު ހިތަށް އަރާ އަޅުގަނޑަށް ހަމަ މިގޮތަށް މަދަހަ ކީދާނެ ބާއޭ. ވާހަކަ ގިނަނުކޮށް އިތުރު މަދަހައަކަށް ދަމާ ހިނގާ. އަދި އިންޑިވިޖުއަލް ބައިގަ ދެން މަދަހަ ހުށަހަޅަދޭނީ މިސްކިތު މުވައްޒަފުންގެ ޓީމުން ޙަފްޞާ ޢަބްދުއް ރައްޒާޤް. ހުށަހަޅަދޭ މަދަހައިގެ ނަމަކީ ދުޢާ. ޔާ އިލާހީ ދުޢާ އައްސަވާނދޭ، ދާއިމީ ރަޙުމަތެއް ލައްވަވާނދޭ. ޔާ އިލާހީ ދުޢާ އައްސަވާނދޭ، ދާއިމީ ރަޙުމަތެއް ލައްވަވާނދޭ. ޔާ އިލާހީ ދުޢާ އައްސަވާނދޭ. ޙާލު އަޅަމެންގެ ނިކަމެތިވެފާވާ، ސާލު މޮޅިވެރިކަމުން ފެތުރިފާވާ. ޙާލު އަޅަމެންގެ ނިކަމެތިވެފާވާ، ސާލު މޮޅިވެރިކަމުން ފެތުރިފާވާ. ބާލުގާ އާހުވާ ފިއްލަވާނދޭ، ޗާލު ނޫރުން މިހިތް ދިއްލަވާނދޭ. ޔާ އިލާހީ ދުޢާ އައްސަވާނދޭ. صل سلم على المصطفى من ދެއްވި ސަލްޠަނަތު ޝަރަފާ ކަރާމާތް. صل سلم على المصطفى من ދެއްވި ސަލްޠަނަތު ޝަރަފާ ކަރާމާތް. އެންމެ އަޞްޙާބު އާލުން ވި ޙުރުމާތް، ރަމަނުގާ މީގަ ހިމަނުއްވަވާނދޭ. ޔާ އިލާހީ ދުޢާ އައްސަވާނދޭ، ދާއިމީ ރަޙުމަތެއް ލައްވަވާނދޭ. ޔާ އިލާހީ ދުޢާ އައްސަވާނދޭ. ޝުކުރިއްޔާ. ބައިވެރިންގެ މަދަހަތައް އަޑުއަހަމުންދާއިރު އަޅުގަނޑު ހަނދާނަށް އަންނަނީ އިންޑިއަން އައިޑޮލް ޝޯ ބަލަމުންދާއިރު އެއްކަލަ ފަނޑިޔާރުންތައް ލަވައިގެ މެދުތެރެއިން ގޮވާލާނެ އާހާހާ. ވާ ވާ. މިދާވަރުން ދަންޖާ މިތިބޭ ފަނޑިޔާރުންނަށް ވެސް އެގޮތަށް ބޭއިހުތިޔާރުގަ މިހެން އާހާހާ ލައްވާނުލާ ތިބެން އަޅުގަނޑަކަށް ހިޔެއްނުވޭ ފަސޭހަވެގެން ދާނެ. އަދި މިހާ ހިސާބުން ދެން ކުރިއަށް އޮތީ އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް ޓީމްގެ ބައިވެރިއެއްގެ މަދަހައެއް. އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް ޓީމްގެ ފަރާތުން ޝަމްސުއްނިސާ އިބްރާހިމް ހުށަހަޅާ މަދަހައިގެ ނަމަކީ ކައުނަބީ. ދީނަކައިގެން ވަޑައިގެންފި އަޙުމަދު ނަބީ، އެ ރީތި ހާ ތެދު މަގާއެކު މުޙައްމަދު ނަބީ. ދީނަކައިގެން ވަޑައިގެންފި އަޙުމަދު ނަބީ، ރީތި ހާ ތެދު މަގާއެކު މުޙައްމަދު ނަބީ. އެންމެހާ ޝަރަފު ލިބިގެން ވަޑައިގަތް ނަބީ، ގެންނަވާ ފަތުރުވާ ނޫރުގާ ޤުދުރަތީ، ގެންނަވާ ފަތުރުވާ ނޫރުގާ ޤުދުރަތީ، ވެއްޖެ އަލި ދުނިޔެ މަޝްރިޤުލް މަޣުރިބީން. ދީނަކައިގެން ވަޑައިގެންފި އަޙުމަދު ނަބީ، ރީތި ހާ ތެދު މަގާއެކު މުޙައްމަދު ނަބީ. ވެއްޖެ އަޅުންނާ ތަބާޔަށް އެ މާތް ސާހިބާ، އެންމެހާ ސުވަރުގޭ ނިޢުމަތާ ހެޔޮ ޖަޒާ، އެންމެހާ ސުވަރުގޭ ނިޢުމަތާ ހެޔޮ ޖަޒާ، ދެއްވަވާ ކަން ބަޔާން ކޮށްދެމުން އެންގެވީ. ދީނަކައިގެން ވަޑައިގެންފި އަޙުމަދު ނަބީ، ރީތި ހާ ތެދު މަގާއެކު މުޙައްމަދު ނަބީ. ދީނަކައިގެން ވަޑައިގެންފި އަޙުމަދު ނަބީ، ރީތި ހާ ތެދު މަގާއެކު މުޙައްމަދު ނަބީ. ޝުކުރިއްޔާ. މުބާރާތް ނިމުމުގެ ކުރިން ކުޑަކުޑަކޮށް ހުން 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 ލައްވާލެވޭތޯ ބަލާނެ. އަދި ޝަމްސުންނިސާ އިބްރާހިމް ހުށަހަޅާދިން ވަރަށް ފުރިހަމަ މަދަހައަކަށްފަހު ދެން މިހާ ހިސާބުން ކުރިއަށް އޮތީ ކޯޕަރޭޓް އެފެއާޒް ޓީމްގެ ފަރާތުން ފަރީޝާ އިބްރާހިމް ހުށަހަޅާ މަދަހައެއް. މަދަހައިގެ ނަމަކީ ނެތުމުގެ ތެރެއިން މި ޢާލަމް. ނެތުމުގެ ތެރޭ މި ޢާލަމް، ކާކުތަ ހަދާ ނެރުއްވީ؟ ފަތުރުއްވަވާ މި ބިންތައް، އުޑުތައް ބިނާ ކުރެއްވީ. ނެތުމުގެ ތެރޭ މި ޢާލަމް. ހަސްތީ ތެރޭގެ ވާހާ އެއްޗެއް މެ ހައްދަވާފާ. ހަސްތީ ތެރޭގެ ވާހާ އެއްޗެއް މެ ހައްދަވާފާ، އެއްޗެއް މެ ހައްދަވާފާ، އަސްބާބު ލައްވަވާފާ، ގިނަގުނަ ވިރޯދި ދެއްވި. ނެތުމުގެ ތެރޭ މި ޢާލަމް، ކާކުތަ ހަދާ ނެރުއްވީ؟ ކަޅު އަނދިރި ރޭރެއަށްމާ، ކަޅު ހިލަތަކުގެ މަތީގާ. ކަޅު އަނދިރި ރޭރެއަށްމާ، ކަޅު ހިލަތަކުގެ މަތީގާ، ކަޅު ހިލަތަކުގެ މަތީގާ، ކަޅު ހިނި ހިރޭ ހިރުން ވެސް ދެނެވޮޑިގަތުން މަތީވި. ނެތުމުގެ ތެރޭ މި ޢާލަމް ކާކުތަ ހަދާ ނެރުއްވި؟ ފަތުރުއްވަވާ މި ބިންތައް އުޑުތައް ބިނާ ކުރެއްވި. ނެތުމުގެ ތެރޭ މި ޢާލަމް ކާކުތަ ހަދާ ނެރުއްވި؟ ޝުކުރިއްޔާ. އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ ހާދަ ކުޅަދާނައޭ. ޔަގީނުން ވެސް މިވަރުގެ ބޮޑު އޯޑިއެންސެއް ކުރިމައްޗަށް އައިސް އަޅުގަނޑު އަދި މަދަހައެއް ހުށަހަޅަން ވެއްޖިއްޔާ، ގާތްގަނޑަކަށް އަދި 2 އަހަރު ޖެހެނީ މަޑުކޮށްލަން ކަންނޭނގެ. ފާހާނަ ތެރޭ ލަވަ ކިޔާ ހިތަށް އަރަނީ ހާދަ ރީތިކޮށްނޭ މި ލަވަ ކިޔަނީ. ފާހާނާގަ ނުކިޔާ މިތާ ބޭރަށް ނުކުންނަ ވިދެ. އެބައި ބަހައްޓަމާ ހިނގާ ފަހަތަށް އިހަށް. މިހާ ހިސާބުން ވޭސްޓް މެނޭޖްމަންޓް ޓީމްގެ ފަރާތުން މަދަހަ ހުށަހަޅާދޭން މިއަންނަނީ އިބްރާހިމް މުޙައްމަދު. ހުށަހަޅާ މަދަހައިގެ ނަމަކީ ވާމި ފަރިހާލު. ވާމި ފަރިހާލު ހެނދުނާ ހަވީރާ، ރަސްމުވާ ޤުދުރަތީ ނަޒާރާ. ވާމި ފަރިހާލު ހެނދުނާ ހަވީރާ، ލޯތަކުން ފުހެވި ކުލަތައް ނުދާނެ، ހިއްސުތައް އަސަރުގަ ހޭލުވާނެ. ލޯތަކުން ފުހެވި ކުލަތައް ނުދާނެ، ހިއްސުތައް އަސަރުގަ ހޭލުވާނެ. ރޫހަކުން ދޭ ހިތަށް ހެޔޮ ސަހާރާ، ރަސްމުވާ ޤުދުރަތީ ނަޒާރާ. ވާމި ފަރިހާލު ހެނދުނާ ހަވީރާ. އޭރު އަޞްޙާބުންނާ މުއުމިނުންވީ، ނޫރު ލިބިގެން އުޖާލާ ސަމާވީ. އޭރު އަޞްޙާބުންނާ މުއުމިނުންވީ، ނޫރު ލިބިގެން އުޖާލާ ސަމާވީ. ލޯތްބަކުން އައި އުފާ މި ބަހާރާ، ރަސްމުވާ ޤުދުރަތީ ނަޒާރާ. ވާމި ފަރިހާލު ހެނދުނާ ހަވީރާ، ރަސްމުވާ ޤުދުރަތީ ނަޒާރާ. ވާމި ފަރިހާލު ހެނދުނާ ހަވީރާ. ޝުކުރިއްޔާ. އަދި ތަފާތު މަދަހައަކަށްފަހު އަނެއްކާވެސް ދެން މުނިސިޕަލް ސަރވިސް ޓީމްގެ ފަރާތުން މަދަހަ ހުށަހަޅަން މިއަންނަނީ އައިޝަތު ފަރިޔާ. ހުށަހަޅާ މަދަހައިގެ ނަމަކީ ގުރުއާން ހިތުދަސްކޮށްގެން. ރަންތާޖު ދެއްވާ މައިންބަފައިން ޒީނަތްތެރިކޮށް ދެއްވާނދޭ. ރަސްކަމުގެ ޤަދަރާ ޢިއްޒަތަށްވުރެ މަތިވެރި ނަސީބެއް ދެއްވާނދޭ. ޔާ ﷲ، ﷲ، سبحان الله، الله، الله. ވީރާނަވެފަވާ ފަޅު ތަނެއްހެން ހިތްތައް އެކީގާ ފަޅުކޮށްނުލާ ނީރާ ފަދައިން ބީވިޔަ ނުދީ ކޮންމެސް ވަރެއް އަޅެ ދަސްކޮށްބަލަ. އާބާދުވާހެން ކިޔަވާ ކަލާމްފުޅު ހިތްތައް އެ ނޫރުން އަލިކުރުވާންދޭ. ރަންތާޖު ދެއްވާ މައިންބަފައިން ޒީނަތްތެރިކޮށް ދެއްވާންދޭ. ރަސްކަމުގެ ގަދަރާ ޢިއްޒަތަށްވުރެ މަތިވެރި ނަސީބެއް ދެއްވާންދޭ. يا الله، الله، سبحان الله، الله، الله. ބިރުވެރިކަމާ ނާމާންކަމުން ފުރިފައިވި މަޙްޝަރު ބިންމަތީ ހިރުވާނުލާ މީސްތަކުން ގޮތް ހުސްވެ ބިކަވާ ގޮތްމަތީ ތިބެން ޖެހޭ ދުވަހު ތިމާ ނަފްސުގެ ސަލާމަތް ދެއްވާންދޭ. ރަންތާޖު ދެއްވާ މައިންބަފައިން ޒީނަތްތެރިކޮށް ދެއްވާންދޭ. ރަސްކަމުގެ ގަދަރާ ޢިއްޒަތަށްވުރެ މަތިވެރި ނަސީބެއް ދެއްވާންދޭ. يا الله، الله، سبحان الله، الله، الله. ކައުންސިލަރުން އަދި އަލިފް ތާ މީމް ކާފް ޓީމްގެ ފަރާތުން ސަމީރާ މެޑަމް އަންގަނީ، ސަމީރާ އިބްރާހިމް އަންގަނީ ދުލެއް ނުކުރާނަމޭ. އެއަށްވުރެ ފުރިހަމަކޮށް މަދަހަ ހުށަހަޅަން. ސަމީރާ އިބްރާހިމް ހުށަހަޅާދޭ މަދަހައިގެ ނަމަކީ ލޮބުވެތިވި ނަބިއްޔާ ސަލާމް. ލޮބުވެތިވި ނަބިއްޔާ ސަލާމް، ލޮބުވެތިވި ރަސޫލާ ސަލާމް، އަބަދުމެ ޞަލަވާތް ލައްވަފާނދޭވެ ސަލާމް. ލޮބުވެތިވި ނަބިއްޔާ ސަލާމް، ލޮބުވެތިވި ރަސޫލާ ސަލާމް، އަބަދުމެ ޞަލަވާތް ލައްވަފާނދޭވެ ސަލާމް. ލޮބުވެތިވި ނަބިއްޔާ ސަލާމް. ލޯތްބަކީ ތީ އެ ހިތުގަ ހިނގާ ޖާޒުބީ، ޖާޒުބީ. ލޯތްބަކީ ތީ އެ ހިތުގަ ހިނގާ ޖާޒުބީ. ނޫރު ތިޔައޭ ވިދާ ދޭހުގަ ޖާދުވީ، ޖާދުވީ. ނަލަ ނަލަވި ތިޔޭ އިރު ހަނދުގެ ވިޔަސް އުއްމަތުގެ ތިޔޭ ޒުލްކިރާމް. އަބަދުމެ ޞަލަވާތް ލައްވަފާނދޭވެ ސަލާމް. ލޮބުވެތިވި ނަބިއްޔާ ސަލާމް. ސާހިބާއޭ ތީ ޚާތިމުލް އަންބިޔާ، އަންބިޔާ. ސާހިބާއޭ ތީ ޚާތިމުލް އަންބިޔާ، މާތް ހިދާޔަތުގެ ތާޒާ ތިޔޭ ފިނިހިޔާ، ފިނިހިޔާ. ފެހި ނޫރެއް ތި ހިތުގެ އަލިކުރުވި ފަލަކު ލޯތްބާ، ލޯތްބާއި އޮހޭ އިޙުތިރާމް. އަބަދުމެ ޞަލަވާތް ލައްވަފާނދޭވެ ސަލާމް. ލޮބުވެތިވި ނަބިއްޔާ ސަލާމް. ޝުކުރިއްޔާ. އަދި މިހާ ހިސާބުން މިސްކިތު މުވައްޒަފުންގެ ޓީމުގެ ފަރާތުން އިބްރާހިމް އުމަރު މަދަހަ ހުށަހަޅައިދޭން މި އަންނަނީ. ހުށަހަޅާ މަދަހައިގެ ނަމަކީ ކޮންމެ ނަފްސެއް. އައްސަލާމު ޢަލައިކުމް. ކޮންމެ ނަފުސެއް މަރުގެ ރަހަ ދެކި، ދުނިޔެއިން ނިމިދާނެޔޭ. ކޮންމެ ވަގުތަކު ވެސް ޙަޔާތުގެ ނޫރު ހަމަ ނިވިދާނެޔޭ. ދުނިޔެވީ އުފަލާ އަރާމާ ޒީނަތަށް ހެއްލުންވެގެން، މުނިއަވަސް ފިލުވަން މިތާ ތިއްބާ އަޖަލު ޖެހިދާނެޔޭ. ކަށްވަޅުގެ ވޭނީ ޢަޒާބާ ރޫޙު ކުރިމަތިލާނެޔޭ. ފަށްފަށުން ބަރްޒަޚުގެ ޢާލަމްގާ ސުވާލު ވެވޭނެޔޭ. މަޙްޝަރުގެ ބިރުވެރި ބިމާ ފަހެ އެއްކުރައްވާ މީސްތަކުން، ފަހުދުވަހު އެއުރެންގެ ޢަމަލުގެ ފަތް އަތަށް ދެއްވާނެޔޭ. ކޮންމެ ނަފުސެއް މަރުގެ ރަހަ ދެކި، ދުނިޔެއިން ނިމިދާނެޔޭ. ކޮންމެ ވަގުތަކު ވެސް ޙަޔާތުގެ ނޫރު ހަމަ ނިވިދާނެޔޭ. ކޮންމެ އިންސާނަކު މި ތަނުގަ ކުރި ޢަމަލުތައް ބައްލަވާ، އެންމެ ފުރިހަމަ ޢަދުލު އިންސާފުން ޖަޒާ ދެއްވާނެޔޭ. މަސްތުގަ ރަން ދުނިޔޭގަ ފާފަޔާ ކުށް ކުރި އަޅުން، ލަސްނުވެވި ނަރަކައިގެ އަލިފާނަށް މެ ހުށަހޮޅިދާނެޔޭ. ހެޔޮ ޢަމަލު ކުރި މުއުމިނުންނަށް ދުނިޔެވީ މި ޙަޔާތުގަ ހެޔޮ މާތް ނިޢުމަތުގެ ސުވަރުގެޔަށް އެ ހިނދު ވަދެވޭނެޔޭ. ދުނިޔެއިން ނިމިދާނެޔޭ. ކޮންމެ ވަގުތަކު ވެސް ޙަޔާތުގެ ނޫރު ހަމަ ނިވިދާނެޔޭ. ޝުކުރިއްޔާ. ބައިވެރިން މަދަހަ ތައްޔާރުވެފަވާ މިންވަރު މި ފެންނަނީ މިހާރުވެސް އެއްބަޔަކު ޕްރެކްޓިސް ކުރަނީ. އަދި މިހާ ހިސާބުން އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް ޓީމްގެ ފަރާތުން މަދަހަ ހުށަހަޅާދޭނީ އާމިނަތު އަރޫޝާ. ހުށަހަޅާ މަދަހައިގެ ނަމަކީ އީމާނޭ ހިތުގަ. ރޭތައް ދުވާލާ ލައްވާ މިތާ. ދައުރާނާވާހެން ފަލަކްތައް ހައްދަވާ. ކައުނާ އުޑާ ބިން ކަނޑުތައް ލައްވަވާ. އުދުހޭ ވިލާތައް ފަޒާގަ ލެއްވިއޭ. އީމާންވަމޭ އަބަދަށް އަޅަމޭ ޔާ ﷲ. އީމާނޭ ހިތުގަ އާލާވަނީ، ނޫރުން ރަޙުމާނީ އަލިކަން ދެޔޭ. ކީރިތިވި މާތް ﷲ ހަފަރާތުގަ ވޮޑިގެންވޭމެޔޭ. ތަރިތައް ވިދާލާ ލެއްވި މާތް ﷲ، ރޯޝަން ކުރެއްވި ހަސްތީ މާތް ﷲ، އިރު ހަނދުގެ އަލިކަން ލެއްވި މާތް ﷲ، އެއްވެސް އިލާހެއް ﷲ ފިޔަވާ ނުވެޔޭ. މާތައް ފަރިވާހާ ތާޒާވެ ވަނަ، މާތައް ފަރިވާހާ ތާޒާ މޭވާޔާ، ފިނިވި ހިޔާދޭ ގަސްތައް ލެއްވިއޭ. އިންސާނުންނަށްވާ ނިޢުމަތްތައް ގުނާ އަދަދެއް ނުވާހާ މިތާގަ ލެއްވިއޭ. އީމާންވަމޭ އަބަދަށް އަޅަމޭ ޔާ ﷲ. އީމާންވަމޭ އަބަދަށް އަޅަމޭ ޔާ ﷲ. އީމާންވަމޭ އަބަދަށް އަޅަމޭ ޔާ ﷲ. ވަރަށް ފުރިހަމަ މަދަހައެއް. އެކަމު ވަޖީހާ އަންގަނީ ދުލެއް ނުދޭނަމޭ. އިކޮނޮމިކެއް، މުނިސިޕަލެއް، ރޯޑް ޑިވެލޮޕްމަންޓެއް، ފޮރިން އެފެއާޒެއް ކިޔާނެ ކަމެއް ނެތޭ. މިފަހަރު މީ ހަމަ ޔަގީނުން ވެސް ކޯޕަރޭޓް އެފެއާޒްގެ ފަހަރު. އާދެ، ދެން ކޯޕަރޭޓް އެފެއާޒް ޓީމުން ވަޖީހާ އަބްދުލް ނާސިރު މަދަހައެއް ހުށަހަޅާދޭނެ، ހުށަހަޅާދޭނެ މަދަހައިގެ ނަމަކީ މަރުދޭށިއޭ ޖާނާ. މަރުދޭށިއޭ ޖާނާ އެކުގަ ފިދާނާ، މަރުދޭށިއޭ ޖާނާ އެކުގަ ފިދާނާ، މަރުދޭށިއޭ ދީ އަގުމާތް ޚަޒާނާ، މަރުދޭށިއޭ ޖާނާ އެކުގަ ފިދާނާ. ޚިޔާރުވެ ދެވޭ ނިޢުމަތުގަ ވީ، ޚިޔާރުވެ ދެވޭ ނިޢުމަތުގަ ވީ، އެ ޖަންނަތުގަ ރޫޙު ތެދެވީ، އެ ޖަންނަތުގަ ރޫޙު ތެދެވީ. އުއްމީދުތައް މާތް ކޮށްލާ ޣަނީމާ، މަރުދޭށިއޭ ޖާނާ އެކުގަ ފިދާނާ. ވާނެ ޙާޞިލް، ވާނެ މައުވާ، ވާނެ ޙާޞިލް، ވާނެ މައުވާ، އެ ކައުސަރުގަ ވާނެ ޝިފާވާ، އެ ކައުސަރުގަ ވާނެ ޝިފާވާ. އިންޢާމޭ ގުޅޭ ތިޔަ ޤުރުބާނާ، މަރުދޭށިއޭ ޖާނާ އެކުގަ ފިދާނާ. ދާނާ، މަރުދޭށިއޭ ޖާނާ އެކުގާ ފިދާނާ. ތެންކް ޔޫ. މަދަހަތައް އަޑުއަހަމުން ދާއިރު ބައެއް ފަހަރު ހީބިހި ނަގައިގެން ދާ ފަހަރު ފަހަރުވެސް އެބަ އާދެ. މިހާ ހިސާބުން ވަޖީހާ ހުށަހަޅާދިން މަދަހައަށްވުރެ އަދި ފުރިހަމަ، އެއަށްވުރެ މާ ފުރިހަމަ މަދަހައެއް ހުށަހަޅާދިނުމަށްޓަކާ ވޭސްޓް މެނޭޖްމަންޓް ޓީމްގެ ފަރާތުން މުހައްމަދު ތައުފީގު މަދަހައެއް ހުށަހަޅަދޭން ކުރިއަށް މިއޮތީ. ހުށަހަޅާ މަދަހައިގެ ނަމަކީ ޔަގީނޭ މުލްކު ރަޙްމާނީ. One, two, one, two. ޔަގީނޭ މުލްކު ރަޙްމާނީ ހިނގާނީ ހަމަ ދެ ދުނިޔޭގަ. ފަނާވާނީ އެހެން ހުރިހާ ނުފޫޒެއް އެންމެ އާޚިރުގަ. ޔަގީނޭ މިދީނުގެ ހައްގުގަ ކުރެވޭ ޖިހާދުތަކުން އަދުވުންނާ، މިދީނުގެ ހައްގުގަ ކުރެވޭ ޖިހާދުތަކުން އަދުވުންނާ، ޣަނީމާ ކޮށްލަނީ ހަތިޔާރުތައް މުއްސަނދި ކަމާއެކުގަ. ޔަގީނޭ މުލްކު ރަޙްމާނީ ހިނގާނީ ހަމަ ދެ ދުނިޔޭގަ. ޔަގީނޭ މިސާލެއް ނެތް މިސާލުތަކުން ބަދުރު ހަނގުރާމަ ދައްކައިދިން. މިސާލެއް ނެތް މިސާލުތަކުން ބަދުރު ހަނގުރާމަ ދައްކައިދިން. ފިލާވަޅުތައް ނުވޭތޯ އާލަމަށް އިބުރަތް ތަކެއް ކަމުގަ. ޔަގީނޭ މުލްކު ރަޙްމާނީ ހިނގާނީ ހަމަ ދެ ދުނިޔޭގަ. ފަނާވާނީ އެހެން ހުރިހާ ނުފޫޒެއް އެންމެ އާޚިރުގަ. ޔަގީނޭ. ޝުކުރިއްޔާ. އަނެއްކާވެސް ތަފާތު ފުރިހަމަ މަދަހައެއް އިވިގެން މިދިޔައީ. މުނިސިޕަލް ސަރވިސް ޓީމުން ލަތީފްބެ އަންގަނީ މީ ހަމަ ސީދާ މުނިސިޕަލް ސަރވިސްގެ ފަހަރެއް. މުނިސިޕަލް ސަރވިސް ޓީމްގެ ފަރާތުން އަބްދުލް ލަތީފް އިބްރާހިމް ހުށަހަޅާ މަދަހައިގެ ނަމަކީ ދުޢާއުލް ޚަތިމް. އިލާހީ އަޅަމެންގެ ދުޢާ އައްސަވާނދޭ އިޖާބަތުން. ޔާ އިލާހީ އަޅަމެންގެ ދުޢާ އައްސަވާނދޭ އިޖާބަތުން. ފާފަތައް ކުރެވޭ މިތާ ފުއްސެވުން މިއެދޭ އެދުން. ޔާ އިލާހީ އަޅަމެންގެ ދުޢާ އައްސަވާނދޭ އިޖާބަތުން. ނެތް ލިބޭ ބާރެއް އެދޭ ކަންތައްތަކާ ގޮތަކުން އެހެން. ނެތް ލިބޭ ބާރެއް އެދޭ ކަންތައްތަކާ ގޮތަކާ ގޮތަކުން އެހެން ނެތްމެޔޭ މަދަދެއް ލިބޭ ނޫނީ ކަލާނގެ ޢިނާޔަތުން. ޔާ އިލާހީ އަޅަމެންގެ ދުޢާ އައްސަވާނދޭ އިޖާބަތުން. މި ދުނިޔޭގާ ވެސް މުޞީބާތާ ބަލާއިން ދިންނަވާ. މި ދުނިޔޭގާ ވެސް މުޞީބާތާ ބަލާއިން ދިންނަވާ. އެ ދުނިޔޭން އަޢުލާ މަޤާމެއް ދެއްވަވާނދޭ ނިޢުމަތުން. ޔާ އިލާހީ އަޅަމެންގެ ދުޢާ އައްސަވާނދޭ އިޖާބަތުން. ފާފަތައް ކުރެވޭ މިތާ ފުއްސެވުން މިއެދޭ އެދުން. ޔާ އިލާހީ އަޅަމެންގެ ދުޢާ އައްސަވާނދޭ އިޖާބަތުން. ޝުކުރިއްޔާ. އަނެއްކާވެސް ހަމަ ވަރަށް ފުރިހަމަ މަދަހައެއް އިވިގެން އެދިޔައީ. އަދި މިހާ ހިސާބުން ދެން މަދަހަ ހުށަހަޅައިދޭން އަންނަނީ ކައުންސިލަރުން އަދި އަލިފް ތާ މީމް ކާފް ޓީމްގެ ފަރާތުން ނަޝީދާ އިބްރާހިމް. ހުށަހަޅައިދޭ މަދަހައިގެ ނަމަކީ ނަޝީދާ އަބްދުއްރަހީމް. ހުށަހަޅައިދޭ މަދަހައިގެ ނަމަކީ ކުރާ ދުޢާ މީ މި މަންމަ ރޮއިފަ. ކުރާ ދުޢާ މީ މި މަންމަ ރޮއިފަ، ފުރާނަޔާ ދަރިފުޅާ ވި ގުޅިފަ. ކުރާ ދުޢާ މީ މި މަންމަ ރޮއިފަ، ފުރާނަޔާ ދަރިފުޅާ ވި ގުޅިފަ. ތިޔޭ މި ރޫޙަށް އުފާ ގެނެސްދޭ، ތިޔޭ ޙަޔާތަށް ދިރުން ގެނެސްދޭ. ތިޔޭ މި ރޫޙަށް އުފާ ގެނެސްދޭ، ތިޔޭ ޙަޔާތަށް ދިރުން ގެނެސްދޭ. ތިޔޭ އެ ނިޢުމަތް އެދޭނެ ރަޙުމަތް ވެޔޭ ހިތުން ލޯބި މާތް އުފެދިފަ. ކުރާ ދުޢާ މީ މި މަންމަ ރޮއިފަ، ފުރާނަޔާ ދަރިފުޅާ ވި ގުޅިފަ. ކުރާ ދުޢާ މީ މި މަންމަ ރޮއިފަ، ފުރާނަޔާ ދަރިފުޅާ ވި ގުޅިފަ. ނިދޭށި ޞުލްޙައިގެ ތަންމަތީގަ، ލިބޭށި ރާޙަތު މި ބިންމަތީގަ. ނިދޭށި ޞުލްޙައިގެ ތަންމަތީގަ، ލިބޭށި ރާޙަތު މި ބިންމަތީގަ. ވިދާށިއޭ ނޫރު ލޯމަތީގަ، ވެޔޭ މި ހިތުގަ ތިނަން ލިޔެވިފަ. ކުރާ ދުޢާ މީ މި މަންމަ ރޮއިފަ، ފުރާނަޔާ ދަރިފުޅާ ވި ގުޅިފަ. ކުރާ ދުޢާ މީ މި މަންމަ ރޮއިފަ، ފުރާނަޔާ ދަރިފުޅާވި ގުޅިފަ. ޝުކުރިއްޔާ. ޢަބްދުލް ލަތީފް އިބްރާހިމް، މައުސޫމާ އިބްރާހިމް، ފަރީޝާ އިބްރާހިމް، މުނީރާ އިބްރާހިމް، ސަމީރާ އިބްރާހިމް، އަޒްމީރާ އިބްރާހިމް. މިހެން ގޮސް ހުސް އިބްރާހިމުން ނަން މި ނިމޭ. މި މުބާރާތުގެ އަސަރު ކޮންމެސް ވަރަކަށް އެބަ ކުރޭ އަޅުގަނޑަށް ވެސް. މިދާވަރުން ދަންޏާ މުބާރާތް ނިމުން ކުރިން ފަހަރެއްގަ މަދަހައެއް ހުށަހެޅިދާނެ. އަދި ދެން މަދަހަ ހުށަހަޅާދޭނީ މިސްކިތު މުވައްޒަފުންގެ ޓީމުގެ ފަރާތުން މައުސޫމާ އިބްރާހިމް. ހުށަހަޅާ މަދަހައިގެ ނަމަކީ އިލާހީ އައްސަވާނދޭ. އިލާހީ އައްސަވާނދޭ، ހިދާޔަތް ދެއްވަވާނދޭ، ސަލާމަތް ދެ ދުނިޔެވާ އަމާންކަން ދެއްވަވާނދޭ، އިލާހީ އައްސަވާނދޭ، ހިދާޔަތް ދެއްވަވާނދޭ. ނުރައްކާ ބަލި ބަލާޔާ ދުރަށް އަޅަމެން ނެރުއްވާ، ކުށާ ކުފުރުގެ ނުބައިކަން ދުލާއި ހިތުން ފިލުއްވާ. ނުރައްކާ ބަލި ބަލާޔާ ދުރަށް އަޅަމެން ނެރުއްވާ، ކުށާ ކުފުރުގެ ނުބައިކަން ދުލާއި ހިތުން ފިލުއްވާ. ތިބާއީ މާތް ރަޙީމޭ، އަޅުންނަށް މަދަދު ދެއްވާ، ޞިރާޠަލް މުސްތަޤީމޭ، އެ ޖަންނަތު ދެއްވަވާނދޭ، އިލާހީ އައްސަވާނދޭ، ހިދާޔަތް ދެއްވަވާނދޭ. މަލާމެލި ފަރިވެދާހާ ގިނަ މަތިވެރި މަޒާރާ، ސަލާމް އަޞްޙާބު އާލުން އެ ޝާމިލްވާނެ ގޮތަކަށް. މަލާމެލި ފަރިވެދާހާ ގިނަ މަތިވެރި މަޒާރާ، ސަލާމް އަޞްޙާބު އާލުން އެ ޝާމިލްވާނެ ގޮތަކަށް. ޞަލާތާ ހެޔޮ ސަނާތާ ދުލުން ތަކުރާރު ކުރަމާ، ފަލާޙަކަށް ޙަބީބުގެ ޝަފާޢަތް ދެއްވަވާނދޭ، އިލާހީ އައްސަވާނދޭ، ހިދާޔަތް ދެއްވަވާނދޭ. ސަލާމަތް ދެ ދުނިޔެވާ އަމާންކަން ދެއްވަވާނދޭ، އިލާހީ އައްސަވާނދޭ، ހިދާޔަތް ދެއްވަވާނދޭ. އަނެއްކާވެސް ތަފާތު ވަރަށް ފުރިހަމަ މަދަހައެއް. މަދަހަ ހުށަހަޅާ ބައިވެރިންގެ ސަމާލުކަމަށްޓަކާ ދަންނަވާލަން. ވަރަށް ފޯރީގަ މިހިތަނަށް އައިކަމުގަ ވިޔަސް ފެށުމުގެ ކުރިން މައިކު ޖައްސާލަން ހަނދާންކޮށްލަން. އަދި ދެންމެ މުބާރާތުގަ ދެންމެ އިވިގެން އެދިޔައީ 15 ވަނަ މަދަހަ. އަދި މިހާ ހިސާބުން ނިމުނީކީ ނޫން. ދެން މި މުބާރާތުގަ މަދަހަ ހުށަހަޅާދޭނީ އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް ޓީމްގެ ފަރާތުން ޝާބިން އިބްރާހިމް. ހުށަހަޅާދޭ މަދަހައިގެ ނަމަކީ ސައުދިއްޔަ މާތް ޙަލީމާ. ނިޢުމަތް އެ ހޯއްދެވީ މި ސައުދިއްޔަ މާތް ޙަލީމާ. ނިޢުމަތް އެ ހޯއްދެވީ މި ސައުދިއްޔަ މާތް ޙަލީމާ. މަންމާފުޅެއްގެ ޒާތުން އިސްނެންގެވި ޙަލީމާ. ނިޢުމަތް އެ ހޯއްދެވީ މި ސައުދިއްޔަ މާތް ޙަލީމާ. އަރިހުންނޭ އާމިނަތުވީ ލޮބުވެތި ވަޞިއްޔަތާގެން. އަރިހުންނޭ އާމިނަތުވީ ލޮބުވެތި ވަޞިއްޔަތާގެން. ޤައުމަށް އެނބުރި ވަޑައިގެން ޚިދުމަތް އެމަ ކުރައްވާ. ނިޢުމަތް އެ ހޯއްދެވީ މި ސައުދިއްޔަ މާތް ޙަލީމާ. ކިރުފޮދު މި ހިއްޕަވާއިރު ތުއްޕުޅުވި ދަރިކަލުން މެ. ކިރުފޮދު މި ހިއްޕަވާއިރު ތުއްޕުޅުވި ދަރިކަލުން މެ. އިންސާފު ދެކެވަޑައިގެން އަޚަކަށް އެ ގެންގުޅުއްވާ. ނިޢުމަތް އެ ހޯއްދެވީ މި ސައުދިއްޔަ މާތް ޙަލީމާ. މަންމާފުޅެއްގެ ޒާތުން އިސްނެންގެވި ޙަލީމާ. ނިޢުމަތް އެ ހޯއްދެވީ މި ސައުދިއްޔަ މާތް ޙަލީމާ. ޝުކުރިއްޔާ. ޝާބިން ހުށަހަޅާދިން ވަރަށް ފުރިހަމަ މަދަހައަކަށް ފަހު، އެއަށް ވުރެ ރީތި މަދަހައެއް ކިޔުމަށްޓަކާ ކޯޕަރޭޓް އެފެއާސް ޓީމްގެ ފަރާތުން މަދަހަ ހުށަހަޅާދެމުން މިއަންނަނީ ޔާޝާ ޢަބްދުއްރައްޒާޤް. ހުށަހަޅާދޭ މަދަހައިގެ ނަމަކީ ޔާ ޙައްޔު ޔާ ޤައްޔޫމަނާ. يا حي يا قيومنا غير لنا أحوالنا. يا حي يا قيومنا حسن لنا أعمالنا. يا حسرة يا من يرى، وأمتاه وأمتاه. يا حي يا قيومنا غير لنا أحوالنا. ބިކަ ޙާލުގަ މުސްލިމް ވުމުން ފެނި ހާދަހާ އަސަރެއް ކުރޭ. ބިކަ ޙާލުގަ މުސްލިމް ވުމުން ފެނި ހާދަހާ އަސަރެއް ކުރޭ. މިކަމުން ލިބޭ ވޭނީ ޒަޚަމް ދެކެމުން ނުދާތީ ހިތްވިރޭ. ޔާ ރައްބުއޭ އަޅަމެންގެ މާތް އެންމެންގެ ތީ މަޢުބޫދަކީ. މޭރުން ކުރަން މިއަޅާގެ ފުން ކެކުޅުންތަކެއް ޢާޖިޒް ކުރީ. ޣާފިލް ނިދީގާ ރޭދުވާ ޖާހިލުވެގެން އުއްމަތް ވަނީ. އާދިލް ބަލަދުވެރިއެއް މުޅިން ދުނިޔޭގަވެސް ނާދިރުވަނީ. ހުވަފަތްވެފަ އެތަކެއް މައިން އެ މައިންގެ ދަރި އުރުގަ ވަނީ. ހުވަފެންތަކެއް ދެކި އުމުރުގަ ދުވަހަކު އުފާ ނެތި ބިކަވަނީ. يا حي يا قيومنا غير لنا أحوالنا. يا حي يا قيومنا حسن لنا أعمالنا. يا حي يا قيومنا اغفر لنا أخطانا. يا حسرة يا من يرى، وأمتاه وأمتاه. شكرا. އާދެ، ދެން މިއޮތީ ވަކިވަކި ހުށަހެޅުންތަކުގެ ބައިގެ އެންމެ ފަހު މަދަހަ. މި މަދަހަ ހުށަހަޅައިދޭނީ ވޭސްޓް މެނޭޖްމަންޓް ޓީމުން އަލީ އިބްރާހިމް. ހުށަހަޅާ މަދަހައިގެ ނަމަކީ ނަސަބޭ ހިޔާރުވެގެން ހިނގާ. ނަސަބޭ ޚިޔާރުވެގެން ހިނގާ، ފުރިގެން އެ މާތް ޝަރަފުން ވަނީ. ސަބަބުން އިތުރު ކައު މުޞްޠަފާ އެއްވަނަ ސުލާލަތަކަށް ވަނީ. ހަމަ ކޮންމެ އަލުން ފައްޓަން އިނގޭ. ރާގު ނޭނގުނީ. ނަސަބޭ ޚިޔާރުވެގެން ހިނގާ. އަނެއްކާވެސް. ރާގު ކިޔައިދީބަލަ. ރާގު ނޭނގެ ދޯ. ނަސަބޭ ޚިޔާރުވެގެން ހިނގާ، ފުރިގެން އެ މާތް ޝަރަފުން ވަނީ. ސަބަބުން އިތުރު ކައު މުޞްޠަފާ އެއްވަނަ ސުލާލަތަކަށް ވަނީ. އަދިވެސް ނޭނގެ. ނަސަބޭ ކިޔާ. ރާގު ނޭނގުނީ. ނަސަބޭ ޚިޔާރުވެގެން ހިނގާ، ފުރިގެންނެ މާތް ޝަރަފުން ވަނީ. ސަބަބުން އިތުރު ކައު މުޞްޠަފާ އެއްވަނަ ސުލާލަތަކަށް ވަނީ. ހަމަ ކޮންމެ ތަރިއެއް އުދަރެހުން ދެއްކީ އިލާހީ ނޫރުތައް، ދެއްކީ އިލާހީ ނޫރުތައް. މަގު ގެއްލިގެން ދާހާ ދަތުރު ސީދާއިން ވެވިގެން ދަނީ. ޠާހިރުކަމާ ޚާލިޞްކަމުން މަތިވެރި އެ ވަޙުދާނިއްޔަތާ، ހަމަ ކޮންމެ ތަރިއެއް އުދަރެހުން ދެއްކީ އިލާހީ ނޫރުތައް. ނަސަބޭ ޚިޔާރުވެގެން ހިނގާ. ޝުކުރިއްޔާ. ވަކިވަކި ބައިވެރިންގެ ވަރަށް ތަފާތު އެހާމެ ފުރިހަމަ މަދަހަތަކަކަށް ފަހު، ދެން ކުރިއަށް އޮތީ ގްރޫޕް މަދަހަ ހުށަހެޅުމުގެ ބައި. އެހެން ނަމަވެސް މި ބައި ދިޔުމުގެ ކުރިން ކުޑަ ކަމެއް ފާހަގަކޮށްލާނަން. ގޮނޑީގަ އިށީނދެ އިރު ކުޑަކޮށް ވިސްނާފި ކިހިނެއްބާއޭ ރަނގަޅަށް މަދަހަ ކިޔޭނީ، ރީތި މަދަހައެއް. މިހާރު މިރޭ ސިއްރު ހާމަވެއްޖެ. ނަން ބަދަލު ކުރަންވީ އާމިރު އިބްރާހިމް. ފަހަތަށް އިބްރާހިމް އަންނަނިކޮށް މަދަހަ ކިޔަން ކެރޭނެ. އޭރުން ހަމައެކަނި ފާހާނަ ތެރޭ މިހެން ހޫ ހޫ ލައްވާ ލައްވާ އެބަ ސަލާމަތްވާ. ނަން ބަދަލުކޮށްލާ ހިސާބުން ދެން މިކޮޅަށް ސްޓޭޖަށް އައިސް މަދަހަ ކިޔާދެވިދާނެ. އަދި އޮތީ ފަހަތަށް ރަޝީދުއޭ. އަދި ގްރޫޕް މަދަހަ މި ބައިގަ އެންމެ ފުރަތަމަ މަދަހަ ހުށަހަޅާދޭނީ ކައުންސިލަރުން އަދި އަލިފް ތާ މީމް ކާފް ޓީމުން. މި ޓީމުން ހުށަހަޅާ މަދަހަގެ ނަމަކީ ރަމަޟާން އައުމުން. ރަމަޟާން އައުމުން މަރްޙަބާ، މަތިވެރި ބަރަކާތުގެ މަހާ. ފަރުޟު ރޯދަ ލިބި ހިޔާ، ދުރުކޮށް ޣަފުލަތު ދޭ މަހާ. އަޅުކަމުގެ މީ މޫސުމޭ، ރަމަޟާން އައުމުން މަރްޙަބާ. މާތްވި ޤުރުއާން ބާވާލެއްވި، މާތް ޤަދަރު ރޭ ބައްދަލު ކުރަނީ. މާތްވި ޤުރުއާން ބާވާލެއްވި، މާތް ޤަދަރު ރޭ ބައްދަލު ކުރަނީ. ދަރުމަޔާ އަދި ސަވާބުން ފުރޭ މި. ރަމަޟާން އައުމުން މަރްޙަބާ، މަތިވެރި ބަރަކާތުގެ މަހާ. ފަރުޟު ރޯދަ ލިބި ހިޔާ، ދުރުކޮށް ޣަފުލަތު ދޭ މަހާ. އަޅުކަމުގެ މީ މޫސުމޭ، ރަމަޟާން އައުމުން މަރްޙަބާ. ފަރުޟު ސުންނަތްވީ އެ ނަމާދުން، ނޫރު ރޫޙާ މަތިވެރި ބަރަކާތުގެ މަހާ. ފަރުޟު ރޯދަ ލިބި ހިޔާ ދުރުކޮށް ޣަފުލަތު ދޭ މަހާ. އަޅުކަމުގެ މި މޫސުމޭ ރަމަޟާން އައުމުން މަރްޙަބާ. ޝުކުރިއްޔާ. ވަރަށް ފުރިހަމަ މަދަހައެއް. އެއީ ކަންނޭނގެ އަޅުގަނޑުމެންނަށް ކިޔޭނެ ކަހަލަ މަދަހައަކީ. ފަހަތުގެ އެއްކަލަ ހުން ހުން ލައްވާލި. ގްރޫޕް މަދަހައިގެ ބައިގަ ދެން ކުރިއަށް އޮތީ މުނިސިޕަލް ސަރވިސް ޓީމްގެ ގްރޫޕް މަދަހަ. މުނިސިޕަލް ސަރވިސް ޓީމުން ހުށަހަޅާ މަދަހައިގެ ނަމަކީ މުޙައްމަދިއްޔަ ނޫރު. ކައުނު އަލި ކޮށްލި އުޖާލާ އަލި އަލިވީ ނޫރޭ. ދައުރުވާ ދުނިޔެ ފަޒާޔާ އަލި އަލިވީ ތިޔަ ނޫރޭ. ކައުނު އަލި ކޮށްލި އުޖާލާ އަލި އަލިވީ ނޫރޭ. ދައުރުވާ ދުނިޔެ ފަޒާޔާ އަލި އަލިވީ ތިޔަ ނޫރޭ. ކާއިނާތުން ވިދަމުން އާލަމުތައް އަލިކުރަމުން. ޒަރުތައް މަޝްރިގު އަދި މަޣްރިބު ރޯޝަން ކުރަމުން. ކާއިނާތުން ވިދަމުން އާލަމުތައް އަލިކުރަމުން. ޒަރުތައް މަޝްރިގު އަދި މަޣްރިބު ރޯޝަން ކުރަމުން. ހާ އުފާކަން މުޅި ދޭހަށް ގެނުވީ ތިޔަ ނޫރޭ. ދައުރުވާ ދުނިޔެ ފަޒާޔާ އަލި އަލިވީ ތިޔަ ނޫރޭ. ކައުނު އަލި ކޮށްލި އުޖާލާ އަލި އަލިވީ ނޫރޭ. ދައުރުވާ ދުނިޔެ ފަޒާޔާ އަލި އަލިވީ ތިޔަ ނޫރޭ. ކަޅު އަނދިރިކަން ދުނިޔޭގަ ވަނިކޮށް ފެތުރި އެކީ. ފަޅުވެ ހިތްތައް ޝިރުކާ އެކުލެވި ދަނިކޮށް މެހެކީ. ކަޅު އަނދިރިކަން ދުނިޔޭގަ ވަނިކޮށް ފެތުރި އެކީ. ފަޅުވެ ހިތްތައް ޝިރުކާ އެކުލެވި ދަނިކޮށް މެހެކީ. އަޅުތަކުންނަށް ދިރުމެއް ފޯރުކުރީ ތިޔަ ނޫރޭ. ދައުރުވާ ދުނިޔެ ފަޒާޔާ އަލިކުރުވީ ތިޔަ ނޫރޭ. ކައުނު އަލި ކޮށްލި އުޖާލާ އަލި އަލިވީ ނޫރޭ. ދައުރުވާ ދުނިޔެ ފަޒާޔާ އަލިކުރުވީ ތިޔަ ނޫރޭ. ގެއްލި ތައުހީދުގެ އަލިކަން ދުނިޔެއިން ނެތި ދަނިކޮށް. ގެއްލި ހަމަޔާއި އުސޫލާ ނެތި މީހުން ވަނިކޮށް. ގެއްލި ތައުހީދުގެ އަލިކަން ދުނިޔެއިން ނެތި ދަނިކޮށް. ގެއްލި ހަމަޔާއި އުސޫލާ ނެތި މީހުން ވަނިކޮށް. ހެއްލުމުން ދުނިޔެ ސަލާމަތް ކުރުވީ ތިޔަ ނޫރޭ. ދައުރުވާ ދުނިޔެ ފަޒާޔާ އަލި ކުރުވީ ތިޔަ ނޫރޭ. ކައުނު އަލި ކޮށްލި އުޖާލާ އަލި އަލިވީ ނޫރޭ. ދައުރުވާ ދުނިޔެ ފަޒާޔާ އަލި ކުރުވީ ތިޔަ ނޫރޭ. ކައުނު އަލި ކޮށްލި އުޖާލާ އަލި އަލިވީ ނޫރޭ. ދައުރުވާ ދުނިޔެ ފަޒާޔާ އަލި ކުރުވީ ތިޔަ ނޫރޭ. ދައުރުވާ ދުނިޔެ ފަޒާޔާ އަލި ކުރުވީ ތިޔަ ނޫރޭ. ދައުރުވާ ދުނިޔެ ފަޒާޔާ އަލިކުރުވީ ތިޔަ ނޫރޭ. ޝުކުރިއްޔާ. އަނެއްކާވެސް ތަފާތު މަދަހައެއް. އާދެ، ގްރޫޕް މަދަހަ ބައިގަ ދެން މަދަހަ ހުށަހަޅާނީ މިސްކިތު މުވައްޒަފުންގެ ޓީމުން. ހުށަހަޅާ މަދަހައިގެ ނަމަކީ އެންމެ ލޮބެތި ނަބިއްޔާ ރަސޫލް. އެންމެ ލޮބުވެތި ނަބިއްޔާ ރަސޫލް، މާތް މުޙައްމަދު ވަޑައިގެން ހިނދުން. އެންމެ ލޮބުވެތި ނަބިއްޔާ ރަސޫލް، މާތް މުޙައްމަދު ވަޑައިގެން ހިނދުން. އެންމެ ލޮބުވެތިވި ފުރިހަމަ ބިމުން، މާތް ކަރާމާތް އެކީ ފާޅުވީ. އެންމެ ލޮބުވެތި ނަބިއްޔާ ރަސޫލް. ލޯބިވާ ވަޒަނަކީ، ލޯބިވާ މައްކައޭ، ލޯބިވާ އާއިލާ އެކު އުޅުއްވެވި ބިމޭ. ލޯބިވެތި މާތް އިލާހީ ވަޙީ ބަސްފުޅޭ. މީސްތަކުންނަށް އެހިނދު ފާޅުކޮށް އެންގެވީ. ލޯބިވާ މައްކަޔާ މާދުރަށް ކަރުނަޔާއެކު ވަޑައިގެން ހިނދުން. އެންމެ ލޮބުވެތިވި ފުރިހަމަ ބިމުން، މާތް ކަރާމާތް އެކީ ފާޅުވީ. އެންމެ ލޮބުވެތި ނަބިއްޔާ ރަސޫލް. ސައުރު ފަރުބަދަ ތެރޭ އެކަނިވެރި ހާލުކޮޅު، މާތް އިލާހުގެ ނިވާކަންމަތީ ތިއްބެވީ. ދައުލަތެއް އުފެދިގެން އޭގެ ބިންގާމަތީ، މާތްވި އިސްލާމް ކަމޭ ޔަސްރިބަށް ފެތުރުވީ. ލޯބިވާ އެންމެހާ ގާތް އަޚުން، އުޚްތުންނާ ވަކިވެގެން ދިޔަ ހިނދުން. އެންމެ ލޮބުވެތިވި ފުރިހަމަ ބިމުން، މާތް ކަރާމާތް އެކީ ފާޅުވީ. އެންމެ ލޮބުވެތި ނަބިއްޔާ ރަސޫލް، މާތް މުޙައްމަދު ވަޑައިގެން ހިނދުން. އެންމެ ލޮބުވެތިވި ފުރިހަމަ ބިމުން، މާތް ކަރާމާތް އެކީ ފާޅުވީ. އެންމެ ލޮބުވެތި ނަބިއްޔާ ރަސޫލް. ވަރަށް ފުރިހަމަ މަދަހައެއް ދެއްތޯ؟ އާދެ، ގްރޫޕް މަދަހަ ބައިގަ ދެން ކުރިއަށް އޮތީ ވޭސްޓް މެނޭޖްމަންޓް ޓީމުން ހުށަހަޅާ މަދަހައެއް. މަދަހައިގެ ނަމަކީ މަލުން މަލުން ހާރުތައް. One, two. މަލުން މަލުން ހާރުތައް މި ގަތާލާ، ދުލުން ހިތުން ޝުކުރުތައް އާހޮވާލާ. މަލުން މަލުން ހާރުތައް މި ގަތާލާ، ދުލުން ހިތުން ޝުކުރުތައް އާހޮވާލާ. ހެމުން ހެމުން ނެތްގުޅޭ އިލްތިވާޖާ، ވެދުންތަކެއް މި އޮހޭ އެންމެ ތާޒާ. އަދަދު ނުވާހާ އުފާތަކެއް މި އުފާކުރައްވާށޭ މުސްތަޤުބަލަށް އާ. އަދަދު ނުވާހާ އުފާތަކެއް މި އުފާކުރައްވާށޭ މުސްތަޤުބަލަށް އާ. ވަނީ މި ހިނިތުން ތެދޭ އުޑާ ބިން ދެކޭ ހިތުން މަރުޙަބާ ދަންނަވަން އާ. ދެކޭ ހިތުން މަރުޙަބާ ދަންނަވަން އާ. ސަޢާދަތާ ނިޢުމަތުންނޭ ފުރާލާ، ވެދުންތަކެއް މި އޮހޭ އެންމެ ތާޒާ. މަލުން މަލުން ހާރުތައް މި ގަތާލާ، ދުލުން ހިތުން ޝުކުރުތައް އާހޮވާލާ. ދުރާއި ގާތުން އިރާއި ހުޅަނގުން މި ފަރިވި ގުލްޝަންތަކަށް އައި ބަހާރުން. ދުރާއި ގާތުން އިރާއި ހުޅަނގުން މި ފަރިވި ގުލްޝަންތަކަށް އައި ބަހާރުން. ފަޒާގެ މެހެފިލް ކުރާ މި ސިގުނަލް މުބާރަކާ ހެޔޮ ތަހާނީ ވެ ޝާމިލް. މުބާރަކާ ހެޔޮ ތަހާނީ ވެ ޝާމިލް. ކުރާ އަރިސް ތިޔަ ދެ ޝާހީ ވަށާލާ، ވެދުންތަކެއް މި އޮހޭ އެންމެ ތާޒާ. މަލުން މަލުން ހާރުތައް މި ގަތާލާ، ދުލުން ހިތުން ޝުކުރުތައް އާހޮވާލާ. ހެމުން ހެމުންނޭ ގުޅޭ އިޒްދިވާޖާ، ވެދުންތަކެއް މި އޮހޭ އެންމެ ތާޒާ. ޝުކުރިއްޔާ. އާދެ، މިބައިގަ ދެން ގްރޫޕް މަދަހައެއް ހުށަހަޅާނީ އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް ޓީމްގެ ފަރާތުން. އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް ޓީމުން ހުށަހަޅާ މަދަހައިގެ ނަމަކީ ޔާ ރައްބަނާ. يا ربنا، يا ربنا، يا الله، يا الله، لا إله إلا الله، يا خالق، يا رازق، لا معبود إلا الله. ނެތުމުގެ ތެރެއިން ވީ ހިނދުގަ އުޑާ ބިމާ އުފައްދަވާ. ނެތްއިރު އަލިކަމެއް ބިމުގަ އިރާ ހަނދާ އުފައްދަވާ. ވާ. ތަރިތަކެއް އުޖާލާލެއްވި ފަރާތީވެސް ﷲ. ޔާ ﷲ، ޔާ ﷲ، ލާ އިލާހަ އިއްލަﷲ. ޔާ ޚާލިޤު، ޔާ ރާޒިޤު، ލާ މަޢުބޫދަ އިއްލަﷲ. ނެތްއިރު ގަސްގަހާގެއްސާ އެތަން މިތާ ފަޅުވާވާ. ނެތްއިރު މޭވާ ގަސްގަހުގަ ތަފާތު ބާވަތައް ގެނުވާ. މާމެލާމެލީގެ ބަގީޗާ ލެއްވި ފަރާތީވެސް ﷲ. ޔާ ﷲ، ޔާ ﷲ، ލާ އިލާހަ އިއްލަﷲ. ޔާ ޚާލިޤު، ޔާ ރާޒިޤު، ލާ މަޢުބޫދަ އިއްލަﷲ. ޔާ ﷲ، ޔާ ﷲ، ލާ އިލާހަ އިއްލަﷲ. ލާ އިލާހަ އިއްލަﷲ. ލާ އިލާހަ އިއްލަﷲ. ޞައްލަﷲ ޢަލާ މުޙައްމަދު، ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް. ޞައްލަﷲ ޢަލާ މުޙައްމަދު، ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް. ޝުކުރިއްޔާ. އާދެ، ދެން ކުރިއަށް މިއޮތީ ގުރޫޕް ހުށަހެޅުމުގެ ބައިގެ އެންމެ ފަހު މަދަހަ، އަދި މުބާރާތުގެ ވެސް އެންމެ ފަހު މަދަހަ. މި މަދަހަ ހުށަހަޅާދޭނީ ކޯޕަރޭޓް އެފެއާސް ޓީމުން. ހުށަހަޅާ މަދަހައިގެ ނަމަކީ ފަތިހު ފަރިވި މާތައް. ފަތިހު ފަރިވި މާތައް ހަވީރަށް މިލާހެން، ޒުވާންކަން މިލާ މޯޅިވާތަން ދެކޭށޭ. ފަހުން ހެޔޮ ޢަމަލުތައް ކުރުން ހިތުއަޅައިގެން، ވަހުމުގަ ޒުވާންކަން އޮޔާދިޔަ ނުދޭށޭ. އިތުރު ވަގުތު ނުމެދީ ޚަރީފުގެ ނިރެއްހެން، ޒުވާންކަން މިލާ މޯޅިވާތަން ދެކޭށޭ. ޅަފަތުގަ ހަނދާންވޭ ހެވެއްޔާ ކުޅުނުކަން، ހިޔަންޏާ ތޮޅެން ރަތް އަވީގަ އުޅުނުކަން. ޅަފަތުގަ ހަނދާންވޭ ހެވެއްޔާ ކުޅުނުކަން، ހިޔަންޏާ ތޮޅެން ރަތް އަވީގަ އުޅުނުކަން. އެއީވެސް ޙަޔާތެއް ލޮލަށް ފެނުނު ވަގުތެއް، ކޮބާހޭ އެ ހުވަފެން ގިރާލާ ނިމިއްޖެ. ފިކުރު ހިންގި ހިތަކަށް ދަރުސްތައް ލިބޭހެން، ޒުވާންކަން މިލާ މޯޅިވާތަން ދެކޭށޭ. ގެޔަށް އަންނަ މެހެމާނު މިތުރަށް ދެކޭނެ، ދެތިން ދުވަހު މަޑުކޮށްލުމަށްފަހު ފުރާނެ. ގެޔަށް އަންނަ މެހެމާނު މިތުރަށް ދެކޭނެ، ދެތިން ދުވަހު މަޑުކޮށްލުމަށްފަހު ފުރާނެ. ޒުވާންކަން އެފަދައޭ، އެ ހިނދުކޮޅު އެފަދައޭ، ވުމާއެކު ވެހޭ ވަގުތު ފެންފޮދު ނަގާށޭ. ޒަމާން ދައުރުވާ ބާރު މިން ދޭހަވާހެން، ޒުވާންކަން މިލާ މޯޅިވާތަން ދެކޭށޭ. ފަތިހު ފަރިވި މާތައް ހަވީރަށް މިލާހެން، ޒުވާންކަން މިލާ މޯޅިވާތަން ދެކޭށޭ. ޒުވާންކަން މިލާ މޯޅިވާތަން ދެކޭށޭ. ޝުކުރިއްޔާ. އާދެ، ކޯޕަރޭޓް އެފެއާސް ޓީމްގެ ގުރޫޕް މަދަހައަށްފަހު މި މުބާރާތުގެ ބައިވެރިންގެ ހުށަހެޅުންތައް ނިމުނީ. ކުޑައިރުކޮޅެއްގެ ތެރޭގަ ތި އެންމެހާ ބޭފުޅުން އިންތިޒާރު ކުރަމުންދާ އާދެ، މުބާރާތުގެ ނަތީޖާ އިޢުލާނު ކުރެވިގެން ދާނެ. އެހެން ނަމަވެސް، ނަތީޖާ ދިޔުމުގެ ކުރިން ފަނޑިޔާރުންގެ ފަރާތުން ބަހެއް އަހާލުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ފަނޑިޔާރުންގެ ފަރާތުން ފަނޑިޔާރުން އެދެނީ އަދި ކުޑަ ވަގުތުކޮޅެއް ދިނުމަށް. ނަތީޖާ ޝީޓުތައް ޖުމްލަ ހަދަމުން ކުރިއަށް ދާތީވެ. އެހެންމަ މިބަޔަށް ދިޔުމުގެ ކުރިން ކައުންސިލްގެ ފަރާތުން ނާއިބް ރައީސް އިބްރާހިމް މުޙައްމަދު އެންމެހާ ބައިވެރިންނާ މުޚާޠަބު ކުރައްވާނެ. ކައުންސިލްގެ ނާއިބް ރައީސް އިބްރާހިމް މުޙައްމަދު. ކޮބާ ކިޔާލަންވީތަ؟ بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على خاتم الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. މިރޭގެ މި މުބާރާތުގެ ޝަރަފްވެރި މެހްމާން، ފާވަ އަތޮޅު ހޮސްޕިޓަލުގެ ކްލިނިކަލް ނާސް މަރިޔަމް އަޙްމަދު. މިރޭގެ މި މުބާރާތުގެ އިންސާފުވެރި ފަނޑިޔާރުން، މިރޭ އެންމެހާ މަދަހަތައް ހުށަހަޅައިދެއްވި ލިޔަންދޫ ކައުންސިލްގެ ހުރިހާ މުވައްޒިފުން، ދުރާ ގާތުން މި މުބާރާތް ބައްލަވާ އަދި އަޑުއައްސަވާ އެންމެހާ ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިރޭ ދެން އެއްޗެއް ދަންނަވާލަން ހަމަ މި ޖެހުނީ ވަރަށް ނޭވާ ހިފަހައްޓާޔާގެން މި ގޮނޑީގަ އިނުމަށް ފަހުގަ. ވަރަށް ފުރިހަމަ މަދަހަތަކެއް އަޅުގަނޑުމެންގެ މުވައްޒިފުން ހުށަހަޅާދެމުން މި ދިޔައީ. ކޮންމެ ބޭފުޅަކުވެސް އެބޭފުޅަކު މަދަހަ އެ ހުށަހަޅަމުން ދިޔައީ ހަމަ ވަރަށް ޔަގީންކަމާ އެކީގަ ވަރަށް ރަނގަޅަށް. އަޅު ހިތުން އަޅުމެން ކަހަލަ ބަޔަކަށް މިހާ ފުރިހަމަކޮށް މަދަހަ ކިޔުނީމަ އަޅުން ހަމަ ގައިމުވެސް ވަރަށް ބޮޑަށް އުފާވޭ. އަޅުމެން ގަބޫލު ކުރަން ޖެހޭ ވަރަށް މުހިއްމު ހަގީގަތެއް އެބައޮތް. އަޅުމެންނަކީ ސްޓޭޖް މައްޗަށް އަރާ ލަވަ ކިޔާ، މަދަހަ ކިޔާ އުޅޭ ބައެއް ނޫން. އެހެންވީމަ އަޅުމެންނަށް އަލީ ރަމީޒް ކިޔާ ފެންވަރަށް، ރާފިޔަތު ރަމީޒާ ކިޔާ ފެންވަރަށް މަދަހަ ނުކީދާނެ. އެހެންނަމަވެސް، އަޅުގަނޑުމެންގެ ފެންވަރުގަ އަޅުމެންނަށް މި މަދަހަ ކިޔާލެވުނީ އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ފުރިހަމަޔަށޭ. އެހެންކަމާ އެކީގަ މިރޭގަ މި ހުށަހެޅުންތައް ހުށަހަޅާދެއްވި ހުރިހާ ފަރާތްތަކަށް ވަރަށްވެސް ހަމަ އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު އަދާކޮށްލަން އަޅުގަނޑު ބޭނުންވޭ. އާދެ، މާ ދިގު ވާހަކަތަކެއް އަޅުގަނޑު ނުދަންނަވާނަން. އިންސާފުވެރި ފަނޑިޔާރުން މިހާރު ނަތީޖާތައް ހަދަމުންދާ ވަގުތުގަ އަޅުގަނޑަށް މި ވަގުތުކޮޅު ލިބިގެން މި ދިޔައީ. އަޅުގަނޑު ހަމަ ދަންނަވާލަން ވަރަށް މުހިއްމު ވާހަކައެއް އެބައޮތް. އާދެ، އަޅުގަނޑުމެން މި ކައުންސިލާ ހަވާލުވެގެން އައިއްސަ އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު ހަނދާންވަނީ ބޭއްވި ގުރުއާން މުބާރާތް ތެރޭގަ އަޅުގަނޑުމެން އިޢުލާނު ކުރިން، އަޅުގަނޑުމެން ކައުންސިލުން ކޮންމެ އަހަރަކުވެސް ދެ ކަމެއް ކުރާނަމޭ. ވަރަށް މުހިއްމު ދެ ކަމެއް ކުރާނަމޭ. އާދެ، އޭގެ ތެރެއިން އެއްކަމަކީ، ކޮންމެ އަހަރަކުވެސް ރަމަޟާން މަހު ކައުންސިލުން އިންތިޒާމްކޮށްގެން ބާއްވާ ގުރުއާން މުބާރާތް، އަލިގަދަ ތަރި. ދެވަނަ ކަމަކީ، ކައުންސިލުން މި ގެނެސްދޭ މަދަހަ މުބާރާތް. އާދެ، އަޅުގަނޑުމެންގެ މުވައްޒިފުންގެ މެދުގަ މި ބާއްވާ މަދަހަ މުބާރާތަކީ ވެސް ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. އަޅުގަނޑުމެންގެ މުވައްޒިފުންނަކީ ކޮންމެ ދުވަހަކު ރައްޔިތުންނަށްޓަކާ ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކޮށްދެމުންދާ ފަރާތްތަކެއް. ރައްޔިތުންނަށްޓަކާ ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކުރަމުންދާ ފަރާތްތަކެއް. އެހެން ނަމަވެސް، އެ މަސައްކަތުގެ ތެރެއިން ނަމަވެސް، އަޅުގަނޑުމެންގެ މުވައްޒިފުން ވަގުތުކޮޅެއް ހުސްކޮށްލާ، މުވައްޒިފުން ހަމަ ތިބޭފުޅުންގެ އުފަލަށްޓަކާ، މުވައްޒިފުންގެ އުފަލަށްޓަކާ، ހިތްހަމަޖެހުމަށްޓަކާ، ކޮންމެ އަހަރަކުވެސް މި ހަރަކާތް މި ކުރިއަށް ގެންދެވެނީ. އަޅުގަނޑު ހަމަ ވަރަށް ފަޚުރުވެރިކަމާއެކީގަ ދަންނަވާލަން ކެރޭ، އަޅުގަނޑުމެން ކައުންސިލަށް އައުމުގެ ކުރިން، އޭގެ ކުރީވެސް ދިޔަ ކައުންސިލްތަކުން މިފަދަ މުބާރާތްތަކާ އެއްޗިހިތަކެއް އިންތިޒާމްކޮށްގެނެއް ގެނައި ހަނދާނެއް އަޅުގަނޑެއް ނުވޭ. އެހެންނަމަވެސް، މި ކައުންސިލުގަ، ކައުންސިލުގެ ރައީސަކަށް މިހުންނަވާ ބޭފުޅާގެ ވަރަށް ބޮޑަށް އެބޭފުޅާ ބޭނުންވޭ މިކަހަލަ ކަންކަން ކައުންސިލުގަ ކުރިއަށް ގެންދަން. އެހެންވެ، ކައުންސިލްގެ ރައީސްގެ އިސްނެންގެވުމުގެ މަތިން އަދި ޤުރުއާން މުބާރާތް ވިޔަސް، އަދި މަދަހަ މުބާރާތް ވިޔަސް، އަދި އެހެން މުބާރާތެއް ވިޔަސް ކުރިއަށް މި ގެންދެވެނީ. އެހެންމަ ވަރަށް ބޮޑަށް އަހައްމިއްޔަތުކަމެއް ރައީސް ދެއްވާކަން އަޅުގަނޑު ފާހަގަކުރަން. އެހެން ކަމާ އެކީގަ މިރޭގަ ހަމަ މި ނޭވާގަ އަޅުގަނޑު ހަމަ ކައުންސިލްގެ ރައީސް އަލީ އަޙްމަދަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް މުވައްޒަފުންގެ ފަރާތުންނާ އަދި އަޅުގަނޑު އަމިއްލަ ނަމުގަ ދަންނަވާލަން ބޭނުންވޭ. މިރޭ މިތާނގަ ނެތްކަން އެއީ ވަރަށް ފަޅުކަމެއް. އެހެން ނަމަވެސް، ދިމާވި ކުޑަކުޑަ ކަމަކާ އެކީގަ އެމަނިކުފާނު ހުންނެވީ ރަށުން ބޭރުގަ. އެހެންވީމަ މިރޭގަ އަޅުގަނޑުމެން މި މުބާރާތުގަ ފެނިގެން ނުދަނީ. އަޅުގަނޑުމެން މި މުބާރާތް ކުރިއަށް މި ގެންދެވެނީ މި ކުރިން ތައާރަފުގަ އަޅުގަނޑު އެސްޖީ ވިދާޅުވި ފަދައިން އަޅުގަނޑު މީގަ ދެ ބޭނުމެއް ހާސިލް ކުރަން ބޭނުންވާތީ. އާދެ، އޭގެ މުހިއްމު އެއް ބޭނުމަކީ، ދެންމެ އަޅުގަނޑު ކުރިން މި އިޝާރާތް ކުރި ގޮތަށް، އަޅުގަނޑުމެން މުވައްޒަފުން ކޮންމެ ދުވަހަކު ވަރަށް ބުރަ މަސައްކަތުގަ އުޅެމުން މިދަނީ. އެ މަސައްކަތުގެ ތެރެއިން އުޅެމުން ވެސް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ހަމައެކަނި އެއެއް ނޫނޭ ކުރަންޖެހޭ ކަމަކީ. ހަމައެކަނި ކޮންމެ ދުވަހަކު އޮފީހަށް ވަދެ މި ކުރާ މަސައްކަތްތައް ކުރުމެއް ނޫނޭ ހަމައެކަނި ކުރަންޖެހޭނެ ކަމަކީ. އަޅުގަނޑުމެން އެ މާހައުލު ދޫކޮށްލާ އަދި މުޅިން ތަފާތު މާހައުލެއްގަ، މިފަދަ ތަނެއްގަ އަޅުގަނޑުމެން އެބަ ޖެހެޔޭ އެހެން މީހުން ހިތް އުފާކޮށްދޭން ވެސް ކަމެއް ކޮށްދޭން. ނޫނީ އަދި އަޅުގަނޑުމެންގެ އުފަލަށްޓަކާ ވެސް ކުރިއަށް ގެންދަން. އެހެންވީމައޭ އަޅުގަނޑުމެން މިކަން މި ކުރަނީ. އެއް މަޤްޞަދަކީ އެއީ. ދެވަނަ މަޤްޞަދަކީ އަޅުގަނޑުމެން ކޮންމެ މުއައްސަސާއެއް ކަމުގަ ވިޔަސް، ހުސްއެކަނި އަންދޫ ކައުންސިލެއް ނޫން، ކޮންމެ މުއައްސަސާއެއް ކަމުގަ ވިޔަސް ވެސް އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެން ތިބޭ ތަން ދޫކޮށް ހަށިފޮޅާލާ، އަޅުގަނޑުމެން ނުކުމެ ހަމަ ނޭވާއެއްލާ، އެހެން މީހުންނަށް ވެސް އަޅުގަނޑުމެންނަކީ އުޅޭ ބައެއްކަން އެނގޭ ގޮތަށް ފާހަގަވާ. އާދެ، އެގޮތުން އަޅުގަނޑުމެން މި ކަށަވަރު ކުރަނީ އަޅުގަނޑުމެންނަކީ މާތްވެގެންވާ އިސްލާމް ދީނަށް ލޯބިކުރާ މުސްލިމުންގެ ގޮތުގަ، ސައްތައިން ސައްތަ މުސްލިމުންގެ ގޮތުގަ ތިބި ބައެކޭ. އެހެންވީމަ، އަޅުގަނޑުމެން ބޭނުންވޭ ދީނީ ކަންކަން ވެސް ދިރުވާ އާލާ ކުރަން. އެގޮތުން އަޅުގަނޑުމެން މި މުބާރާތް ވެސް ރާވާ އިންތިޒާމްކޮށްގެން ކުރިއަށް މި ގެންދަނީ. އާދެ، އަޅުގަނޑު މާގިނަ ވާހަކަތަކެއް ނުދައްކާނަން. އެހެންނަމަވެސް ހަމަ ޝުކުރުގެ ބަހެއް ދަންނަވާލުމަށް ފަހު އަޅުގަނޑު މިތަނުން ފައިބާނަން. އާދެ، އަޅުގަނޑުމެންނަށް ހަމަ މި މުބާރާތް މި އިންތިޒާމް ކުރެވިގެން މި ދިޔައީ އަޅުގަނޑުމެންގެ މުވައްޒަފުން ހުރިހާ ލެވެލެއްގަ، ކައުންސިލަރުންނާ، އަދި އިދާރީ އިސްވެރިންނާ، އަދި ޔުނިޓްތަކުގެ ވެރިންނާ، ސުޕަވައިޒަރުން ހިމެނޭ ގޮތަށް، އަދި މުޅި ޖުމުލަ ހުރިހާ މުވައްޒަފުން ހިމެނޭ ގޮތަށް ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކޮށްގެން. ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ މި އަޅުގަނޑުމެންގެ މުވައްޒަފުން ކޮށްފަ ހުރި މަސައްކަތް މިކަމަށްޓަކާ. މި މުބާރާތް ގްރޭންޑްކޮށް ގެނެސްދިނުމަށްޓަކާ، ފުރިހަމަ މުބާރާތެއް ގޮތުގަ ގެނެސްދިނުމަށްޓަކާ، ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރުމަށް ފަހުގަ މިހިސާބަށް އަޅުގަނޑުމެންނަށް މިރޭ މި ސްޓޭޖާ ހަމަޔަށް އާދެވިފަ މިތިބީ. އެހެންވީމަ، އަޅުގަނޑު ހަމަ މިރޭގަ ހަމަ މިތާހުރެ އަޅުގަނޑުމެންގެ މުވައްޒަފުންނަށް ހުރިހާ ލެވެލެއްގެ ވެރިންނާ، ކައުންސިލަރުންނާ، ހުރިހާ މުވައްޒަފުންނަށް ވަރަށް ޚާއްޞަ، ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވާލަން ބޭނުންވޭ. ކޮންމެއަކަސް އަޅުގަނޑަށްވެސް މި ޕޯޑިއަމުގަ ހުރެގެން މި ވާހަކަ ދައްކަން ލިބޭ އެންމެ ފަހު ފަހަރު މި. އަޅުގަނޑުގެ ދައުރު މި ނިމިގެން ދަނީ. ދާއިރުގަ މީ އަޅުގަނޑު އެންމެ ފަހު އަހަރު. އެހެމަ އަޅުގަނޑު ހަމަ ވަރަށް ދެރަވޭ. އެހެން ނަމަވެސް އެކަން އޮންނަ ގޮތަށް އެކަން ނިމިގެން ދާނެ. ކޮންމެއަކަސް އަޅުގަނޑުމެންގެ 5 އަހަރުގެ ދައުރެއް ނިމިގެން ދާއިރުގަ މީ އަޅުގަނޑުމެންނަށް ގެނެވޭނެ އެންމެ ފަހުގެ މަދަހަ މުބާރާތް. އެހެން ވީމާވެސް އަޅުގަނޑު ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް ޝުކުރު އަރިސްކޮށްލަން ބޭނުންވަނީ. އަދި ހަމަ އެއާ އެކީގަ އަޅުގަނޑުމެންނަށް މި މުބާރާތް ކުރިއަށް ގެންދިއުމަށްޓަކާ ސްކޫލުގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ޖަޖުން ހަމަޖައްސާ ދެއްވާ މި ވަނީ. އަދި އެނައުންސަރަކު ވެސް ވަރަށް ފުރިހަމަ ބޭފުޅާ މުޅިން އިބްރާހިމް ގޮސް މިރޭ ނިންމާލަނީ. އެހެން ނަމަވެސް އަޅުގަނޑު ހަމަ ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވާލަން ބޭނުންވޭ ސްކޫލަށް ވެސް އަޅުގަނޑުމެންނަށް މިކަން ކޮށްދިނުމުގަ މި އެހީތެރިކަން ފޯރުކޮށްދެއްވާ ވާތީ. ހަމަ އެއާއެކީގަ ހޮސްޕިޓަލަށް ވެސް އަޅުގަނޑު ހަމަ ޝުކުރު އަދާކޮށްލަން ބޭނުންވޭ. އަޅުގަނޑުމެންނަށް ޝަރަފުވެރި މެހެމާނެއް މިރޭ ހަމަޖައްސަވާ ދެއްވާ މީނި ސްކޫލު ފަރާތުން. އެހެންވީމާ ހަމަ މި ހޮސްޕިޓަލު ފަރާތުން އެ ހޮސްޕިޓަލުގެ މެނޭޖްމަންޓަށް ވެސް ހަމަ ވަރަށް ޚާއްޞަ ޝުކުރެއް އަރިސްކޮށްލުމާ އެކީގަ އަޅުގަނޑުމެންގެ ހަމަ މެހެމާނަށް ވެސް ހަމަ ޝުކުރު އަދާކޮށްލަން ބޭނުންވޭ. ހަމަ އެއާ އެކީގަ އަޅުގަނޑު ނިންމާލާނީ އަޅުގަނޑުމެންގެ ކައުންސިލްގެ ރައީސް ކުރައްވާ ބުރަ މަސައްކަތަށް. ހަމައެކަނި ތަރައްގީގެ މަސައްކަތްތަކެއް ނޫން، އެމަނިކުފާނު ވަރަށް ބުރަކޮށް ކުރައްވާ ތަރައްގީގެ މަސައްކަތް ރައްޔިތުންނަށްޓަކާ ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރައްވާ ބޭފުޅެއް އެއީ. ހަމަ އެއާ އެކީގަ މިފަދަ ކަންތައްތައް ވެސް ގެނެސްދިނުމުގަ ވަރަށް ޖޯޝާ ފޯރީގަ އެމަނިކުފާނު ކުރައްވާ މަސައްކަތްތަކަކީ އަޅުގަނޑު ހަމަ މިރޭ މިތަނުގަ ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް. އެހެންވީމަ، މިރޭ މި ހާޒިރުގަ ނެތް ނަމަވެސް، ނިންމާލާއިރުގަ އަޅުގަނޑު ހަމަ އެމަނިކުފާނަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް އަރިސް ކުރަން. އަދި ހަމަ އެއާ އެކީގަ މިރޭ އަޅުމެންގެ މި ހުށަހެޅުންތެރިންނަށް އިނާމްތަކެއް ލިބިގެން ދާނެ. އަޅުގަނޑުމެން މިހިރަ ފެންނަނީ މި ތަންތަނުގަ މިހިރަ ބަހައްޓާ މިރޭ ތިބޭފުޅުން ހާސިލް ކުރާނެ އިނާމުތައް. އެހެންމަ މިރޭ ވަނަވަނަޔަށް ދާ ފަރާތްތަކަށް ވެސް އަޅުގަނޑު ހަމަ ވަރަށް ޚާއްޞަ ޝުކުރެއް އަރިސް ކުރަން. ހަމަ އެއާއެކީ ދަންނަވާލަން ބޭނުންވަނީ ކޮންމެ ކުއްޖަކު ވެސް ހަނދުމަކޮށް ހަމަ އޮންނާނެ އެއްވަނަޔަކަށް ހުރިހާ މީހުންނެއް ނުވެއް ދާނެ. ވަނަވަނަޔަށް ދާނީ ވަކި ބަޔަކު. އެ ފަރާތްތަކަށް އިނާމް ލިބިގެން ދާނެ. އޭގެ މާނަޔަކީ އަޅުމެންނަށް މަދަހަ ކިޔުންލެއް ދަށީކީ ނޫނޭ. އެއްގޮތަކަށް ވެސް އަޅުމެންގެ ބައިވެރިން މިރޭ މި ހުށަހެޅި މަދަހަތަކީ އެއްގޮތަކަށް ވެސް ފެންވަރު ދަށް މަދަހަތަކަށް ނުވާނެ. އެކަން އަޅުމެންގެ ޖަޖުން ފާހަގަކުރައްވާނެ. ޖަޖުން މިރޭގަ މި ވަނަތަކާ އެއްޗިހި ދޭއިރުގަ އަޅުމެން އެނގޭނެ އަޅުމެންގެ މި މަދަހަތަކުގެ ހުރި ފެންވަރު. އެހެން ނަމަވެސް، ކިތަންމެ މޮޅަށް މަދަހަ ކިޔަސް ވަނަތަކެއް އެބަ ހޮވަން ޖެހޭ. ފަނޑިޔާރުން މިތަނުގަ އިންސާފުވެރި ފަނޑިޔާރުން ބައިތިއްބާ އަޅުގަނޑު މި ކުރާ ކަމަކީ، އަޅުގަނޑު މި ކީ މަދަހަތަކުގެ ތެރެއިން އެންމެ އިންސާފުވެރި ކޮންބައެއްތޯ ބަލާ އެފަރާތްތަކަށް އިނާމް ދިނުން. އެކަން އަޅުގަނޑު ހިތުން ހަމަ އަޅުގަނޑު މިރޭގެ މި ފަނޑިޔާރުން ޖަޖުން ވަރަށް ފުރިހަމައަށް ކުރައްވާނެ. ވަރަށް އިންސާފުވެރި ފަނޑިޔާރުން މި ތިއްބެވި. ބޭފުޅުން ގޯހެއް ނަހައްދަވާނެ. ތިބޭފުޅުން ތި ކުރެއްވި މަސައްކަތުގެ އަގު ވަރަށް ބޮޑަށް ހަމަ އަޅުގަނޑު ވެސް ވަޒަންކޮށް، އެބޭފުޅުން ވަޒަންކޮށް ތިބޭފުޅުން ހައްގުވާ މަގާމްތައް މިރޭ މި ސްޓޭޖް މަތިން ލިބިގެން ދާނެ. އެހެންމަ އަޅުގަނޑު ހަމަ މިތަނުން ފައިބާނީ އަދިވެސް އެއްފަހަރު މިރޭގެ މި މުބާރާތް ވަރަށް ކުލަގަދަކޮށް ގެނެސްދިނުމުގަ އަޅުގަނޑުމެންގެ މިލަންދޫ ކައުންސިލުގެ ހުރިހާ މުވައްޒަފުން ކޮށްދޭ ހުރިހާ ފަރާތްތަކުން ތި ކޮށްދޭ ބުރަ މަސައްކަތްތަކަށް ޝުކުރު އަދާކުރަމުން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ނާއިބް ރައީސް އިބްރާހިމް މުޙައްމަދު. ދެން ބަލާނަން އިބްރާހިމް ނުކިޔާވޭތޯ. އަދި މި ހިސާބުން ދެން މިއޮތީ މަދަހަ ހުށަހެޅުންތެރިން، މަދަހަ ހުށަހެޅި ގޮތާ ގުޅޭ ގޮތުން ފަނޑިޔާރުންގެ ފަރާތުން ވާހަކަ ދެއްކުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވާނީ އަޙްމަދު މުޖްތަބާ. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. އާދެ، އެންމެ ފުރަތަމަ އަޅުގަނޑު ހަމަ މި އަޅުގަނޑުމެންނަށް މި ފުރުސަތު ދެއްވީތީވެ ކައުންސިލްގެ ހުރިހާ މުވައްޒަފުންނަށް ވަރަށް ހާއްސަ ޝުކުރެއް ރައްދުކުރަން. ހަމަ ހާއްސަކޮށް ކައުންސިލްގެ މެމްބަރުންނަށް އަދި ކައުންސިލްގެ ރައީސް މިތާ ނުއިންނެވި އެއްކަމަކު ކައުންސިލްގެ ރައީސަށް ވަރަށް ހާއްސަ ޝުކުރެއް ރައްދުކުރަން. އަދި ހަމަ މި ތިބޭފުޅުންގެ މުވައްޒަފުންގެ މެދުގަ ގުޅުން ބަދަހި ކުރުމަށްޓަކާ މި ބޭއްވޭ އެކި އެކި ހަރަކާތްތައް ހަމަ އަޅުގަނޑު ވަރަށް ފާހަގަކުރަން. މީ ކޮންމެ ތަނެއްގަ ހަމަ ކޮންމެ މުއައްސަސާއެއްގަ އޮންނަ ކަމެއް ނޫން. އެހެން ނަމަވެސް މި ނިލަންދޫ ކައުންސިލުން މި ހިންގާ ހަރަކާތްތަކުގަ އަޅުގަނޑަށް ހަމަ މި ހަރަކާތްތަކުގަ ބައިވެރިވުމުގެ ނަސީބު ވަރަށް ގިނަ ފަހަރު ލިބިގެން ހިނގައްޖެ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ފާހަގަކުރާ ކަމެއް އެއީ ކައުންސިލްގެ މުވައްޒަފުންނަކީ ހަމަ ވަރަށް އެކުވެރި، ވަރަށް ގުޅުން ބަދަހި މުވައްޒަފުންތަކެއް. އަދި މި ގުޅުން ބަދަހިވުމުގެ ފަހަތުގަ މި ވަނީ ހަމަ މުވައްޒަފުންގެ މެދުގަ އޮންނަ އެކުވެރިކަމާ އަދި ކައުންސިލް މެމްބަރުންގެ މިންނެ މަސައްކަތް. އެހެންމަ އެކަމަށް ހަމަ ކައުންސިލްގެ މުވައްޒަފުންނަށް ވަރަށް ބޮޑަށް މަރުހަބާ ދަންނަވަން. ރީތި މަދަހައެއް ކިޔޭނީ ކިހިނެއް ހެއްޔޭ؟ އާމިރު ސޯގެ ސުވާލަކީ. ނަމަ އިބްރާހިމެއް އިތުރުކޮށްފިއްޔާ ރީތި މަދަހައެއް ކީދާނެ. އެހެންވީމަ ކަންނޭނގެ އަޅުގަނޑަށް ރީތިކޮށް މަދަހަ ކިޔެނީ. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ ހަމަ ކޮންމެ އިބްރާހިމަކަށް މަދަހައެއް ނުކިޔޭނެ. އަދި ކޮންމެ މީހަކަށް ވެސް ފާހަނަ ތެރޭގަ ވަރަށް ރީތިކޮށް މަދަހަ ކީދާނެ، ލަވަ ވެސް ކީދާނެ. އެކަމަކު މި ސްޓޭޖަށް އަރާ މަދަހައެއް ލަވައެއް ކިޔާލުމަކީ އެއީ އެހާ ފަސޭހަ ކަމެއް ނޫން. އެއީ ވަރަށް އުނދަގޫ ކަމެއް. އެހެންމަ ސްޓޭޖަކަށް އަރާ މަދަހައެއް ނޫނީ ލަވައެއް އެއްޗެއް ހުށަހަޅާ ދިނުމަކީ ވަރަށް އުނދަގޫ ކަމެއް. މިތަނަށް އަރާ މަދަހައެއް ކިޔާލެވުނީމަ އޭގެ މާނަޔަކީ އެތިބީ ވަރަށް ހުނަރުވެރި ވެފައޭ. އެހެންމަ ތިބޭފުޅުން ގަބޫލު ކުރައްވަންވީ ތިމަންނަމެންނަކީ ވަރަށް ހުނަރުވެރި، ވަރަށް މޮޅު ބައެކޭ. އެއީ އެކަމަކީ ކޮންމެ ކޮންމެ މީހަކަށް ކުރެވޭނެ ކަމެއް ނޫން. އެހެންމަ ހަމަ މިރޭގަ މިތަނުގަ މަދަހަ ހުށަހަޅާ ދެއްވި ހުރިހާ ބައިވެރިންނަކީ ވެސް ވަރަށް ހުނަރުވެރި، ވަރަށް މޮޅެތި ބައިވެރިންތަކެއް. އެހެން ނަމަވެސް ކުޑަކުޑަ އިޝޫއެއް އެބަ އުޅޭ ހަމަ މަދަހަތަކުގަ. އަޅުގަނޑު ފާހަގަކޮށްލާނަން. އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވުނު ކަމަކީ، މަދަހަ ސެލެކްޓް ކުރުމުގަ، މަދަހަ މި ބައިވެރިން ކިޔާ މަދަހަތައް ސެލެކްޓް ކުރުމުގަ ކޮންމެ ބައިވެރިޔަކު ވެސް ހަމަ މި ހަނދާންކޮށްލަން ވާނެ، ކޮންމެ މީހެއްގެ ވެސް ރޭންޖެއް ހުންނާނެ، އޮންނާނެ، އެމީހަކަށް ކިޔޭ ފެންވަރުގެ މަދަހަތައް ހުންނާނެ. ނޫނިއްޔާ މަދަހައެއް ސެލެކްޓް ކޮށްގެން އެމީހަކު ކިޔާ ރޭންޖަށް، އެމީހެއްގެ ސްކޭލްއަށް މަދަހަ ތިރިކޮށްލައިގެން ކިޔުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ނޫނިއްޔާ އެމީހާ ކިޔޭ ވަރުގެ މަދަހައެއް ސެލެކްޓް ކުރުން އެއީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. އެހެން ނޫނިއްޔާ ވާނެ ގޮތަކީ މިތަނަށް އަރާފަ ނުކިޔޭ ހިސާބު ގޮސް އަޑު ކަނޑައިގެން ގޮސް، އަޑު ބާރުވެ، އަޑު ގެންގުޅެން ނޭނގި އެކަހަލަ މައްސަލަތައް ދިމާވާނެ. އެހެންވީމަ އެންމެ ފުރަތަމަ ކަމަކީ ސެލެކްޓް ކުރާށޭ އެމީހަކަށް ކިޔޭ ވަރުގެ މަދަހަ. ވަރަށް ރީތި މަދަހަ ހުންނާނެ. އަޅުގަނޑަށް ވަރަށް ރީތި މަދަހަ ހުރޭ އަލީ ރަމީޒްގެ ވެސް، ޝަލަބީގެ ވެސް. އެކަމް އަޅުގަނޑަކަށް ވެސް ހަމަ ނުކިޔޭ. ނުކިޔޭ މަދަހަ އެބަހުރި ހަމަ. އެހެންވީމަ ކޮންމެ މީހަކު ވެސް ހަމަ ސެލެކްޓް ކުރަންވާނީ އެމީހަކަށް ކިޔޭ ވަރުގެ ރަނގަޅު މަދަހައެއް. އެއީ ފުރަތަމަ ކަންތައް. ދެވަނަ ކަމަކީ ވޮއިސް ޕްރޮޖެކްޝަން. ތިބޭފުޅުންނަށް މި ފެންނާނެ މަދަހަ ފޯމުގަ ވޮއިސް ޕްރޮޖެކްޝަންއަށް އިނދޭ 10% މާކްސްއެއް. ވޮއިސް ޕްރޮޖެކްޝަން ތެރޭގަ ހިމެނޭ ވަރަށް ގިނަ ކަންތައްތަކެއް. އޭގެ ތެރެއިން އެއްކަމަކީ މައިކް ބެލެންސިން. އަޅުގަނޑުމެންނަށް ފެނުނީ ވަރަށް ގިނަ ބައިވެރިންގެ މައިކު މިހިސާބުގަ. މިތަނުގަ އިނދެގެން މައިކަކަށް އަޑެއް ނާރާނެ. އަފްރާހު އަޅުގަނޑަށް ހީވަނީ ވަރަށް ގިނަ ފަހަރު، ވަރަށް ގިނަ ބައިވެރިން ކައިރީގަ އޮންނާނެ ބުނެފަހެން މައިކު މިތާ ނުބައިންދާށޭ. އަސްލު ދިމާވާ ގޮތަކީ ޕްރެކްޓިސްގެ މައިކަކާ ނުލާ މި ޕްރެކްޓިސް ކުރަނީ. އެހެން ސްޓޭޖަށް އަރާ މައިކު މި ބޭންދެނީ މިތާގަ. މައިކު ބައިންދަންވީ މިހިސާބުގަ. މިހާރު މައިކު މިހުރި ތަނުގަ. މިތަނުގަ ބަހައްޓަންވީ. މައިކު މިއޮތީ އަޅުގަނޑުމެން އަތުގަ ތަނެއްގަ ހަރުކޮށްފަ ހުރި އެއްޗެއް ނޫން. އަޅުގަނޑުމެން ބޭނުން ހިސާބެއްގަ މައިކު ބޭންދޭނެ. އެހެންވީމަ އަޑު އަރާ ވަރަށް މައިކު ބައިންދަންވީ. އެހެން ނަމަވެސް ހައި ނޯޓްތަކުގަ ކިހިނެއް ހަދަން ޖެހޭނީ؟ ހައި ނޯޓްތަކުގަ މައިކު ވާނެ ދުރުކޮށްލަން. އެހެން ނޫނީ ވަރަށް ބޮލަށް އުނދަގޫވާނެ. އަޅުގަނޑުމެން މިތިބެނީ ހަމަ މި ސްޕީކަރު ޖެހިގެން. އެހެންވީމަ ހައި ނޯޓްތަކުގަ މައިކު ދުރުކޮށްލަން ވާނީ، ލޯ ނޯޓްތަކުގަ މައިކު ކައިރި ކުރަން ވާނެ. އެ ހައި ނޯޓްތަކުގަ ކޮންމެ ގޮތެއްވިޔަސް އަޑު ހަމަ ބާރުކޮށް ކިޔޭނެ. އެހެންވީމަ އެ ބެލެންސިން ގެންގުޅެން ވާނެ. އޭރުން އަޑުއަހާ މީހާއަށް ފަސޭހައިން އަޑުއަހާލެވޭނެ. ވަރަށް ރީތިކޮށް މަދަހައެއް ކީ ނަމަވެސް، މައިކު ބެލެންސިން ނުގެންގުޅެއްޖެއްޔާ ވަރަށް ހަޑިކަމަށް ހަމަ މަދަހަ ފެންނާނެ. އެހެންވީމަ އެކަމަށް ވަރަށް ބޮޑަށް މި ބައިވެރިން ވާނެ ސަމާލުކަމެއް ދޭން އިނގޭ. ދެން އަނެއް ކަމަކީ، މި ހާއްސަކޮށް ހަމަ އަންހެން ބައިވެރިންނަށް ބުނެލާ ވާހަކައެއް، މި ފިރިހެން ބައިވެރިން ވެސް ހަމަ ސަމާލުކަން ދޭންޖެހޭ ކަމެއް. މި މަދަހަ ކިޔަމުން ދާއިރުގަ ވަރަށް ގިނައިން އިސްދަށަށް ޖެހިފަ ހުންނަނީ. އިސްދަށަށް ޖެހުނީމަ ކިހިނެއް ވާނީ؟ އަހަރުމެންގެ ވޯކަލް ކޯޑު ބަންދުވެފަ އިންނާނެ ދޯ؟ އެހެންވީމަކާ ރަނގަޅަކަށް އަހަރުމެން އަޑަށް އެ ހަދަން ބޭނުންވާ ގޮތްގޮތެއް ހަދައެއް ނުލެވޭ. އަދި ޚާއްޞަކޮށް އަންހެން ބައިވެރިންނަށް މިކަން މި ހާއްސަކޮށްލި ކަމަކީ، މިތަނުގަ ޝޯލްއެއް އޮޅާފަ އިންނާނެ ތިން ހަތަރު ބުރަށް. އެހެންވީމަ މިހެން ހަދާލީމަ އަދި ބޮޑަށް މިތަން ފިތިގެން ދާނެ. އެހެންވީމަ މަދަހައެއް ރަނގަޅަކަށް ނުކިޔޭނެ ވޯކަލް ކޯޑު ބަންދުވީމައޭ. ރަނގަޅަށް ހަމަ އިސް އުފުލާލައިގެން ހުރެ މަދަހަ ކީމައޭ އެ އަޑަށް ބޭނުންވާ އެ ބަދަލުތައް ގެނެވޭނެ. އެ ޑައިނަމިކްސް އަހަރުމެން މި ކިޔާ ޑައިނަމިކްސްތައް ގެނެވޭނީ ރަނގަޅަށް އެ އިސް އުފުލާލައިގެން ހުރެ. ދެން ހަމަ ގުރުއާން މުބާރާތުގަ އެއްކެ އަހަރު މަޚްރަޖޭ މި ކިޔާހެން ހަމަ މަދަހަ ކިޔަސް ލަވަ ކިޔަސް އަކުރު ކިޔުމަކީ ހަމަ ރަނގަޅަށް އަކުރު ކިޔުން މި ވަރަށް މުހިއްމު ކަމެއް. އަކުރު ކިޔުމުގެ ތެރޭގައި އެބަ ހިމެނޭ ހަމަ ބަރު ވަކި އަކުރުތަކަކީ ކިޔަމުން ދާއިރުގައި ހަމަ ބަރުކޮށް ކިޔަންވާ އަކުރުތަކެއް، އަނެއްބައި އަކުރުތަކަކީ ހަމަ އެ މަދަހައިގެ މޫޑު ހުންނަ ގޮތުން ހަމަ ލުއިކޮށްލަން ޖެހޭ އަކުރުތަކެއް. އެހެންވީމަ އެ ލުއިކޮށްލަން ޖެހޭ ހާލަތްތަކުގަ ހަމަ ލުއިކޮށް ކިޔަންވާނެ، ބަރުކޮށް ކިޔާލަން ޖެހޭ ހާލަތްތަކުގަ ހަމަ ބަރުކޮށް ކިޔަންވާނެ. ފިލިތަކުގެ ދެމުންތައް އެ ހުންނަންވާ ވަރެއްގަ ހަމަ ހިފަހައްޓާލަން ވާނެ. ބައެއް ބައިވެރިންގެ ތެރެއިން މި ކިބައިން ފާހަގަވި ކަމެއް ބައެއް ފިލިތައް ވަރަށް ކުރުގަޅުވާލާފަ، އަނެއްބައި ފިލިތައް ވަރަށް ދިގުކޮށްލާފަ ކީމަ ވާގޮތަކީ މަދަހައިގެ އެ ހުންނަން ޖެހޭ ސްޕީޑު ބީޓަކަށް ހަމަޔަކަށް ނުވެ ފެތޭ. އެހެންވީމަ އެ ވަރަށް ހަޑިވެގެން ދަނީ މަދަހަ އިނގޭ. އެހެންވީމަ މި އޭގެ ހަމަ ހިފެހެއްޓުމުގެ ބައިވެސް އެ ދަނީ ގޯހުން. ދެން ވަރަށް ގިނަ ފަހަރު ފާހަގަވި ކަމެއް އެއީ، މަދަހަ ފެށިގެން ދަނީ ތަންކޮޅެއް މި ސްޕީޑު ދަށްކޮށް، ނިމިގެން ދަނީ ވަރަށް ސްޕީޑު އަވަސްކޮށް. އެއް ސްޕީޑެއްގަ އެއް ހަމައެއްގަ ހިފެހެއްޓުމަކީ އެ ވަރަށް މުހިއްމު ކަމެއް ހަމަ ފެށިގެން ނިމެންދެން. އެހެންވީމަ އެކަން ކުރުމަށްޓަކާ އަހަރެމެން އެބަޖެހޭ ވަރަށް ބޮޑަށް ޕްރެކްޓިސް ކުރަން. ހަމަ އެއް ލެވެލްއެއްގަ މަދަހަ ފެށިގެން ނިމެންދެން ހިފަހައްޓާލަން ޕްރެކްޓިސް ކުރުން އެއީ ވަރަށް މުހިއްމު ކަމެއް އިނގޭ. ދެން ކޮންމެ މަދަހައަކީ ވެސް ހަމަ ވަކި ފީލްއެއްގެ މަދަހައެއް، ވަރަށް އުފާވެރި މަދަހައެއް އެބަހުރި، ވަރަށް ހިތާމަވެރި މަދަހައެއް އެބަހުރި. އެހެންވީމަ އުފާވެރި މަދަހަ ކިޔާއިރުގަ އުފާވެލާފަ ކިޔާށޭ. އުފާވެރި މަދަހަ އުފާވެލާފަ ކީމަ އަޑުއަހާ މީހާޔަށްވެސް އަޑު އިވޭނީ ހަމަ އުފާވެރިކޮށް. އެ މަދަހައިގެ އެ ފީލް، އެ އިންނަ އެކްސްޕްރެޝަންތައް ހަމަ މި ހެވިލާފަ ކީމަ އެ އަންނަ އަޑާ ހަމަ ވަރަށް ސޭޑް ފޭސްއެއް ދައްކައިގެން ކިޔާ މަދަހަޔަކާ ހަމަ ވަރަށް ތަފާތުވާނެ. ހިތާމަވެރި މަދަހަ ކިޔާއިރުގަ ހަމަ މޫނުމަތިން އެކްސްޕްރެޝަން ދައްކަންވާނެ، އޭރުން އަޑަށްވެސް ބަދަލު އަންނާނެ. އިނގޭ؟ ދެން ހަމަ ވަރަށް ގިނަ ބައިވެރިންގެ ފަރާތުން ފެނުނު ކަމެއް އެއީ، އަތް ފުރަގަހަށް ލައިގެން މަދަހަ ކިޔުން. ބައިވެރިންނޭ، އަހަރުމެން މިއުޅެނީ ސްޓޭޖަށް އަރާ އެއްޗެއް ހުށައަޅަނީ، އެއްވެސް އެއްޗެއް ހުށައެއް ނާޅާނެ ދެ އަތް ފުރަގަހަށް ލައިގެން ނޫނީ އެއް އަތް ފުރަގަހަށް ލައިގެން. އަހަރުމެން ބައިވެރިންތަކަށް އެއްޗިހި ހުށައަޅާނީ، އިނގިރޭސިން އަހަރުމެން ކިޔަނީ އޯޕަން ޕޯސްޗާއެއްގައި ހުންނަން ޖެހޭނީ. އޯޕަން ޕޯސްޗާގެ މާނައަކީ އެމީހާގެ މުޅި ހަށިގަނޑު ހުންނަން ވާނީ ހުޅުވިފައޭ މި ބެލުންތެރިންނާ ދިމާލަށް. އެހެންވީމަ، މިހެން ހަދައިގެން ހުރެގެންނެއް އެ ހުށައަޅައިދެވެނީކީއެއް ނޫން. މިހެން ހަދައިގެން ހުރީމަ އޭގެ މާނައަކީ ކޮންމެސް އެއްޗެއް ފޮރުވަނިއްޔޭ. އެހެންވީމަ، އޯޕަން ޕޯސްޗާއެއްގަ ހުރީމައޭ ބަލާ މީހުންނަށްވެސް ތަންކޮޅެއް ބަލައިގަންނަން ފަސޭހަވާނީ. އިނގޭ؟ އެ ވަރަށް މުހިއްމު ކަމެއް. ދެން ގުރޫޕް މަދަހައިގެ ބައިގަ ހަމަ ފާހަގަވި ކަމެއް އެ ވޯކަލް އެރޭންޖްމަންޓު ހަމަ ވަރަށް މި ބޮޑަށް ރަނގަޅުކޮށްލަން ޖެހޭ ބައެއް ގުރޫޕްތަކުގަ. އިނގޭ؟ އެކަކު ކިޔުމުގެ ބަދަލުގަ ހަމަ ގިނަ ބައިވެރިން ތަކެއް ކިޔުން. ދެން މި ގުރޫޕް މަދަހައިގަ މައިކް ބެލެންސިންއަކީ ވަރަށް މުހިއްމު ކަމެއް. އެ ސޯލޯކޮށް އިންޑިވިޖުއަލްކޮށް ކިޔާ މީހާ މި ކިޔަނީ ވަރަށް ބާރަށް، ދެން ކިޔާ މީހުން މި ތިބެނީ ވަރަށް ދުރުގަ. އެހެންވީމަ އެ ދެބަޔަކާ އެއްވެސް ވަރަކަށް ގުޅުމެއް މި ނޯވޭ. އެ ހަމަ ކައިރިއަށް ޖެހިލާފަ އެ ދެބައި ހަމަ ގުޅޭހެން ގުޅޭ ގޮތަށް މަދަހަ ކިޔާލުން އެ މައްސަލައެއް ނޫން. އެ ބެލެންސިން ހަމަ ގެންގުޅެން ވާނެ ގުރޫޕް މަދަހަތަކުގަ. އެހެންވީމަ މިކަންކަން ރަނގަޅުކޮށްގެން އަޅުގަނޑު އުއްމީދު ކުރަނީ ދެން އޮތް މަދަހަ މުބާރާތެއްގަ ވަރަށް ރީތި މަދަހަތަކެއް، އަދި މިއަށްވުރެސް ރީތި މަދަހަތަކެއް އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނެ ކަމަށް. މިފަހަރުވެސް އަޅުގަނޑުމެންނަށް ހަމަ ފެނިގެން މިދިޔަ މަދަހަތަކަކީ ހަމަ ވަރަށް ރީތި، ވަރަށް ހުނަރުވެރިކޮށް ހަމަ ހުށަހަޅާދިން މަދަހަތަކެއް. ދެން މި މަދަހަތައް ހުށަހަޅާދިން ހަމަ ހުރިހާ ހުށަހެޅުންތެރިންނަށް އަޅުގަނޑު ހަމަ ޔަގީނުންވެސް އެއްވަނަ ދޭހިތްވޭ. އެހެން ނަމަވެސް ހަމަ ކޮންމެސް އެއްފަރާތަކަށް އެއްވަނަ ލިބޭނީ. ހަމަ ވަރަށް ހުނަރުވެރި. ދެން އަޅުގަނޑު ހަމަ ގަބޫލު ކުރާހެން އޮތީ އަޅުގަނޑުމެން މި ސްކޫލާ ކައުންސިލާ ދޭތެރޭގަ މި ގުޅުމަކީ ހަމަ ވަރަށް ގިނަ ދުވަސްތަކަކަށް ދެމިގެން ދާނެ ގުޅުމެއް ކަމުގަ ލެއްވުން އަޅުގަނޑުގެ ދުޢާއަކީ. އަޅުގަނޑުމެން ގުޅިގެން މިކުރާ މަސައްކަތުގަ މާތް ކަލާނގެ ބަރަކާތް ލެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ. ދެން ކުރިއަށް އޮންނާނީ މި މުބާރާތުގެ ފަނޑިޔާރުކަން ކޮށްދެއްވި ފަރާތަކާ މުބާރާތް ހުށަހަޅާދިން ފަރާތަށް ކައުންސިލްގެ ފަރާތުން ދޭ ހަނދާނީ ލިޔުން ދިނުން. ހަނދާނީ ލިޔުން ހަވާލުކޮށްދިނުމަށް ކައުންސިލްގެ ނައިބު ރައީސް އިބްރާހިމް މުޙައްމަދުގެ އަރިހުން އެދެން. ނައިބު. މި މުބާރާތް ހުށަހަޅާ ދީފައިވާތީ، ފާފް ނިލަންދޫ ތަރިވިދާގެ އާމިރު ރަޝީދުއަށް ކައުންސިލްގެ ފަރާތުން ދޭ ހަނދާނީ ލިޔުން. މުބާރާތުގެ ފަނޑިޔާރުކަން ކޮށްދެއްވާފައިވާތީ، ފާފު ނިލަންދޫ ނޫރާނީގެ އިސްމާއިލް ނަސީރު އިބްރާހިމަށް ކައުންސިލްގެ ފަރާތުން ދޭ ހަނދާނީ ލިޔުން. މުބާރާތުގެ ފަނޑިޔާރުކަން ކޮށްދެއްވާފައިވާތީ، ފާފް ނިލަންދޫ ރިހިވެލި އަޙްމަދު މުޖްތަބާއަށް ކައުންސިލްގެ ފަރާތުން ދޭ ހަނދާނީ ލިޔުން. މުބާރާތުގެ ފަނޑިޔާރުކަން ކޮށްދެއްވާފައިވާތީ، ފާފް ނިލަންދޫ އޯކިޑް ވިލާ މުޖީބާ އަޙްމަދަށް ފާފް ނިލަންދޫ ކައުންސިލްގެ ފަރާތުން ދޭ ހަނދާނީ ލިޔުން. ޝުކުރިއްޔާ ފަނޑިޔާރުން، ޝުކުރިއްޔާ ނާއިބު. ޖަޖުން އަޅުގަނޑުމެންގެ މި ކައުންސިލްގެ ހުރިހާ މަދަހަ ކިޔުންތެރިންނަށް ދެއްވި ނަސޭހަތްތައް ވަރަށް ކަނުލާ އަޑުއަހައިފި. ދެން އަޅުގަނޑު ކައުންސިލް މުވައްޒަފުން ފަރާތުން އެދޭ ވަރަށް ބޮޑު ރިކުއެސްޓެއް ޖަޖުންގެ ފަރާތުން މި މަދަހައިން ހުށަހަޅާ ދިނުމަށް، މުޖްތަބާގެ މަދަހައިން ހުށަހަޅާ ދިނުމަށް ވަރަށް ބޮޑަށް އެދެން. މުޖީބާ ރެޑީގަ؟ މުޖީބާ. ޑުއެޓެއް ވިޔަސް ރަނގަޅުވާނެ. ކުއްލިއަކަށް ބުނީމަ އަޅުގަނޑަކަށް ނުވެސް އެނގޭ ކިޔާނެ މަދަހައެއް ވެސް އަސްލު. ރެޑީއެއް ނޫން އަސްލު. ދެން ވާމި ފަރި ހާލު ހެނދުނާ ހަވީރާ، ރަސްމުވާ ޤުދުރަތީ އެ ނަޒާރާ. ވާމި ފަރި ހާލު ހެނދުނާ ހަވީރާ، ރަސްމުވާ ޤުދުރަތީ އެ ނަޒާރާ. ވާމި ފަރި ހާލު ހެނދުނާ ހަވީރާ. ލޯތަކުން ފުހެވި ކުލަތައް ނުދާނެ، ހިއްސުތައް އަސަރުގާ ހޭލުވާނެ. ލޯތަކުން ފުހެވި ކުލަތައް ނުދާނެ، ހިއްސުތައް އަސަރުގާ ހޭލުވާނެ. ރޫޙަކުން ދޭ ހިތަށް ހެޔޮ ސަހާރާ، ރަސްމުވާ ޤުދުރަތީ އެ ނަޒާރާ. ވާމި ފަރި ހާލު ހެނދުނާ ހަވީރާ. ހާދަ މަތިވެރިވި ޤުރުބާންތަކޭ، މާތް ޝަހީދުވި އެތައް ރޫޙެކޭ. ހާދަ މަތިވެރިވި ޤުރުބާންތަކޭ، މާތް ޝަހީދުވި އެތައް ރޫޙެކޭ. ހަނދުމަކުރަމާތޯ ބަލަމުން އިޝާރާ، ރަސްމުވާ ޤުދުރަތީ އެ ނަޒާރާ. ވާމި ފަރި ހާލު ހެނދުނާ ހަވީރާ، ރަސްމުވާ ޤުދުރަތީ އެ ނަޒާރާ. ވާމި ފަރި ހާލު ހެނދުނާ ހަވީރާ. ޝުކުރިއްޔާ. އިންތިޒާރު މި ކުރެވެނީ ނަތީޖާއެއް. އެހެން ނަމަވެސް، އަދިވެސް ކުޑަކުޑަ ވަގުތުކޮޅެއް އެބަޖެހޭ އިންތިޒާރު ކޮށްލަން. މުބާރާތަށް ތައްޔާރުވުމަށްޓަކާ މަސައްކަތްކުރުމުގެ ވަރުން ބައެއް ބައިވެރިންނަށް ރާގުވެސް ހަނދާން ނެތިގެން ދިޔަ. އެހެންވީމަ މިހާ ހިސާބުން ރާގު އެނބުރި، ރާގު ހަނދާން މިއޮތީ އަނެއްކާ އިތުރު ފުރުސަތެއް ދޭން. ނަސަބޭ ޚިޔާރުވެގެން ހިނގާ، ފުރިގެން އެ މާތް ޝަރަފުން ވަނީ. ސަބަބުން އިތުރު ޤައުމު މުޞްޠަފާ، އެއްވަނަ ސުލާލަތަކަށް ވަނީ. ނަސަބޭ ޚިޔާރުވެގެން ހިނގާ. ހަމަ ކޮންމެ ތަރިއެއް އުދަރެހުން ދެއްކީ އިލާހީ ނޫރުތައް. ހަމަ ކޮންމެ ތަރިއެއް އުދަރެހުން ދެއްކީ އިލާހީ ނޫރުތައް. ދެއްކީ އިލާހީ ނޫރުތައް. މަގު ގެއްލިގެން ދާހާ ދަތުރު ސީދާއިން ވެވިގެން ދަނީ. ނަސަބޭ ޚިޔާރުވެގެން ހިނގާ. ޠާހިރުކަމާ ޚާލިޞްކަމުން މަތިވެރި އެ ވަޙުދާނިއްޔަތާ. ޠާހިރުކަމާ ޚާލިޞްކަމުން މަތިވެރި އެ ވަޙުދާނިއްޔަތާ. މަތިވެރި އެ ވަޙުދާނިއްޔަތާ. ހަމަ އަނބި ޠާހާ އާއި މާތް އޮހިގެން ކަރާމާތް އަންނަނީ. ނަސަބޭ ޚިޔާރުވެގެން ހިނގާ. ޝުކުރިއްޔާ. އަދި މިހާރު މިއޮތީ މި މުބާރާތުގެ އެންމެ މުހިއްމު ވަގުތުކޮޅާ ހަމަޔަށް އާދެވިފަ. ކުރިއަށް ދެން މިއޮތީ ނޭވާ ހިފަހައްޓާލަން ޖެހޭ ވަގުތުކޮޅު. އަދި ތި އެންމެހާ ބައިވެރިން މިރޭ ހުށަހެޅި ހުށަހެޅުންތަކުގެ ތެރެއިން ވަނަވަނައަށް އައި ބައިވެރިންގެ ނަންތައް އިއުލާނުކޮށް، އެ ބައިވެރިންނަށް އިނާމު ހަވާލުކުރުން. ފާފު ނިލަންދޫ ކައުންސިލް މުވައްޒަފުންގެ މަދަހަ މުބާރާތް 1447ކުން ވަނަވަނައަށް އައި ބައިވެރިންނަށް އިނާމު ހަވާލުކޮށްދެއްވުން އެދި، މުބާރާތުގެ ޝަރަފުވެރި މެހްމާން، ފާފުއަތޮޅު ހޮސްޕިޓަލްގެ ކްލިނިކަލް ނާސް މަރިޔަމް މަހުމޫދުގެ އަރިހުން އެދެން. ފާފުއަތޮޅު ހޮސްޕިޓަލްގެ ކްލިނިކަލް ނާސް މަރިޔަމް މަހުމޫދު. އަދި އަޅުގަނޑު މިހާރު މި އިއުލާން ކުރަނީ ފާފު ނިލަންދޫ ކައުންސިލް މުވައްޒަފުންގެ މަދަހަ މުބާރާތް 1447ގެ ނަތީޖާ. ވަކިވަކި މަދަހައިގެ ބައި. ތިންވަނަ، މިސްކިތު މުވައްޒަފުންގެ ޓީމުން މައުސޫމާ އިބްރާހިމް ހުށަހަޅާފައިވާ މަދަހައަކީ އިލާހީ އައްސަވާންދޭ. ވަކިވަކި މަދަހައިގެ ބައިން ދެވަނަ، އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް ޓީމްގެ ފަރާތުން ޝާބިން އިބްރާހިމް ހުށަހެޅި ސައުދިއްޔަ މާތް ހަލީމާ. ޅެންވެރިކަމުގެ ބައިން އެންމެ މޮޅު ޅެން ހުށަހަޅާފަ ފަރާތް. އަދި މި ބައިގަ މި މުބާރާތުގަ ބައިވެރިކޮށްފަވަނީ އެންމެ ޅެމެއް. އެގޮތުން ޅެންވެރިކަމުގެ ބައިން އެއްވަނަ ޅެމަކަށް ހޮވިފަވަނީ މުނިސިޕަލް ސަރވިސްގެ މުޙައްމަދިޔަ ނޫރު. ވަކިވަކި މަދަހައިގެ ބައިން އެއްވަނަ މަދަހަ. ޔާޝާ އަބްދުއް ރައްޒާޤް، ކޯޕަރޭޓް އެފެއާޒް. ހުށަހަޅާފައިވާ މަދަހައިގެ ނަމަކީ ޔާ ޙައްޔު ޔާ ޤައްޔޫމަނާ. ގްރޫޕް މަދަހައިގެ ބައިން އެއްވަނަ މަދަހަ، އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް ޓީމްގެ ފަރާތުން ހުށަހެޅި ޔާ ރައްބަނާ. އިނާމާ ހަވާލުވުމަށް މުޅި ޓީމް ސްޓޭޖަށް އައުން އެދެން. ވަރަށް ހާއްސަ ވަނައެއް ކުރިއަށް އެބައިން އަދި. ވަރަށް ވަރުގަދަ ވަނައެއް. އެހެންވީމަ ކުޑަ ވަގުތުކޮޅެއް ހަމަ އެބަ ބޭނުންވޭ މިކަމަށް. އަދި މިހާ ހިސާބުން ދެން އިއުލާން ކުރެވިގެން ދާނީ ހުރިހާ ގޮތަކުން އެންމެ މޮޅު ޑިޕާޓްމަންޓް. ފާފު ނިލަންދޫ ކައުންސިލް މުވައްޒަފުންގެ މަދަހަ މުބާރާތް 1447ގެ ހުރިހާ ގޮތަކުން އެންމެ މޮޅު ޑިޕާޓްމަންޓަކަށް ހޮވިފަވަނީ ކޯޕަރޭޓް އެފެއާޒް. ޓީމް އެކޯ ސްޓޭޖަށް އައުން އެދެން. ތަހުނިޔާ ވަނަވަނައިގަ ހުރިހާ ބައިވެރިންނަށް ވެސް. ޝުކުރިއްޔާ ޝަރަފުވެރި މެހްމާން. މިހާ ހިސާބުން މި މުބާރާތް މި ވަރަށް މި ވަގުތުކޮޅުގެ ބޭނުން މި ހިފާލަނީ ވަރަށް މުހިއްމު އެއް ވާހަކައެއް ދަންނަވާލަން ވެގެން. އަޅުމެންގެ މި މަދަހަ މުބާރާތުގެ ވަނަވަނައަށް ދިޔަ ފަރާތްތަކަށް ހަމަ ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވާލަން ބޭނުންވޭ. އަދި ހަމަ އެއާ އެކީގަ އަޅުގަނޑުގެ ވާހަކައިގަ މި އެއް ފަރާތެއް މިވަނީ ހަނދާނުން ކައްސާލައިގެން އެ ފަރާތަކަށް ދަންނަވާލަން ޖެހޭ ޝުކުރު ދަންނަވާ ނުލެވި. އެހެންވީމަ، އެ ވާހަކަ ދަންނަވާލީ އަޅުގަނޑުމެންގެ މި ބޮޑު މުބާރާތް އަޅުމެންނަށް މި ކުރިއަށް ގެންދެވެނީ ހަވޭލި ސްޓޫޑިއޯގެ ވަރަށް ބޮޑު އެއްބާރުލުމަކާ އެކީގަ. އަޅުމެންގެ މި މުބާރާތް ކުރިއަށް މި ދަނީ ހަގީގަތުގަވެސް ދުރަށް ފެންނަ ގޮތަށް ވަރަށް ފުރިހަމަކޮށް ލައިވް ކުރެވިގެން. އެހެންމަ އެކަމަށްޓަކާ ހަވޭލި ސްޓޫޑިއޯގެ މެނޭޖްމަންޓަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވާލަން ބޭނުންވޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި އަޅުމެންގެ ހުރިހާ މަދަހަ ކިޔުންތެރިންނަށް މިރޭ ވަނަވަނަ ހާސިލް ކުރެއްވި ހުރިހާ ފަރާތްތަކަށް ވަރަށް ބޮޑަށް ހަމަ ޝުކުރާ މަރުޙަބާ އަރިސްކުރަން. ޝުކުރިއްޔާ. އަދި މިހާ ހިސާބުން ފާފު ނިލަންދޫ ކައުންސިލް މުވައްޒަފުންގެ މަދަހަ މުބާރާތް 1447 ނިމިގެން ދިޔައީ. ވަޑައިގެން ތިބޭ އެންމެހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވަން. ދުރާ ގާތުން މި މަދަހަ މުބާރާތް ބެއްލެވި އެންމެހާ ބޭފުޅުންނަށް ވެސް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް.